ทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ใครหลงคิดหลงติดอัตตา เอ่ยวาจาให้แจ้งกมล แม้นใครปลงได้คงสุขล้น ชีวิตมิหมองหม่น เกิดมาเป็นคนสมบูรณ์ ดับหายเพียงร่างกายไว้ชีวา แต่กุศลผลกรรมทำมา ย่อมแปลงค่ากลายเป็นทุน ส่งผลให้ทุกคนเวียนวนไม่สูญ สุขและทุกข์เป็นไปตามทุนที่พวกคุณได้ก่อทำมา ขอเปิดตำนาน 1,300 กว่าปี แม่จามเทวีสร้างพระเจดีย์ที่วัดดอยน้อย พร้อมเจดีย์โค้งอีกองค์เคียงคู่อยู่ดอย สลับก้อนหินใหญ่น้อย ร้อยเรียงน่าอัศจรรย์ พระธาตุสีทอง แงนมองฝูงผึ้งทำรัง ช่างมีมนต์ขลัง พลังศักดิ์สิทธิ์บนนั้น กล่าวคำไหว้สากราบสักการะ ขนลุกขนชัน สัมผัสถึงสายสัมพันธ์ คงเป็นลูกหลานเคยร่วมสร้างบุญ วัดดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ ข ดอยน้อย อยู่กลางยอดดอยรอยต่อ อำเภอดอยหล่อ เขตติดต่อป่าซางลำพูน เดินทางปลอดภัย จากเชียงใหม่หรือสายลำพูน ยินดีต้อนรับนักบุญ มาร่วมสร้างทานบารมี ตี 3 ตี 4 เปิดสถานีฟังตุ๊ลุงยอง นักเทศน์เสียงทอง ชื่อเสียงดังก้อง ทั่วฟ้าธานี ตัวจริงเสียงจริง วัดดอยน้อยแม่จามเทวี ต้อนรับญาติโยมที่มีจิตศรัทธา มาร่วมสร้างบุญ วัดเจดีย์มีหลักฐาน เพราะบ้านช่วย บ้านจะสวยด้วยเพราะวัดดัดนิสัย บ้านกับวัดผลัดกันช่วยก็อวยชัย ถ้าขัดกันก็บรรลัยทั้งสองทาง ตื่นเจ๊าขึ้นมายิ้มแย้มแจ่มใส ตุ๊กข์โศกโรคภัยหายไปหมดเสี้ยง ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึง กราบแนบไต่ไหว้สาถวายความเคารพมายังครูบาอาจารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้าจุ๊ตนจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวยเน่อ ขอความเจริญในธรรม เจริญปอน มายังบรรดาป้อออกแม่ออกศรัทธาต้านสาธุชนนักศีลนักบุญคุณดีตังหลายเนาะ ป้อหลวงแม่หลวง ป้อลุงแม่ป้า ปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำใจ๊ยิ่งตังหลาย ตื่นจื้นขึ้นมาก็มาฟังรายการเนาะ รายการนี้เปิ้นตั้งจื้อใส่จื้อว่ารายการสัพเพเหระปกิณณกะ ค่อนรุ่งใก้แจ้ง รายการเสียงธรรมแสงทอง ซึ่งดำเนินรายการบริหารเวลาโดยตนตั๋วแห่งอาตมาภาพเก่ากับผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเชียงใหม่ มาปบมาปะกั๋นสามเจ๊าตวยกั๋น พัด ศุกร์ เสาร์ ตี้เปิ้นมอบหมายถวายเวลา วันนี้จัดอยู่ตี้ห้องสี่เหลี่ยม ห้องส่งของวัดพระธาตุดอยน้อยนะ ก็มาฟังรายการกั๋นไป บางพ่องก็ตื่นขึ้นมาเมื่อตี 1 ตี 2 ตี 3 บางพ่องก็ยังอยู่ในห้วงแห่งความนิทรา หลับไหลอาหารต๋าแต๊ๆ ช่วงเมื่ออี้นะ หลับหมนหลับงันนะ ได้พักผ่อนสายต๋า ก๋านพักผ่อนนี่ก็คือหลับนะ ดีตี้สุดเนาะ ก็วันนี้มาปบมาปะกั๋นแล้ว ก่อนตี้ตุ๊ลุงจะเอิ้นเอ่ยไปตังสถานีวิทยุแต่ละคลื่นแต่ละสถานีตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาตังหลาย ได้ลิงก์สัญญาณส่งจ้องเถิงบ้านเถิงจองแล้วเนาะ เก้าสถานีตอนเจ๊า ตุ๊ลุงก็จะนำไหว้พระหื้อกั๋นเน่อ ศรัทธาเน่อ ตื่นกั๋นมาแล้วบ่ บ่ต้องลุกมาเต๊อะเน่อลุงเน่อ มันเจ๊าอยู่ ตุ๊ลุงก็จะไหว้คนเดียวไป ฟังไปเน่อ เปื้อความเป๋นสิริเป๋นมังคละเป๋นมงคลเนาะ อ้าว พร้อมแล้วกราบหนึ่ง กราบสอง กราบสาม อิมินา สักกาเรนะ พุทธัง อะภิปูชะยามะ อิมินา สักกาเรนะ ธัมมัง อะภิปูชะยามะ อิมินา สักกาเรนะ สังฆัง อะภิปูชะยามะ อะระหัง สัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อิติปิ โส ภะคะวา อะระหัง สัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุคะโต โลกะวิทู อะนุตตะโร ปุริสะทัมมะสาระถิ สัตถา เทวะมะนุสสานัง พุทโธ ภะคะวาติ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตัพโพ วิญญูหีติ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญายะปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสะยุคานิ อัฏฐะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเณยโย อัญชะลีกะระณีโย อะนุตตะรัง ปุญญักเขตตัง โลกัสสาติ ชะยันโต โพธิยา มูเล สักยานัง นันทิวัฑฒะโน เอวัง ตวัง วิชะโย โหหิ ชะยัสสุ ชะยะมังคะเล อะปะราชิตะปัลลังเก สีเส ปะฐะวิโปกขะเร อะภิเสเก สัพพะพุทธานัง อัคคัปปัตโต ปะโมทะติ สุนักขัตตัง สุมังคะลัง สุปะภาตัง สุหุฏฐิตัง สุขะโณ สุมุหุตโต จะ สุยิฏฐัง พรัหมะจาริสุ ปะทักขิณัง กายะกัมมัง วาจากัมมัง ปะทักขิณัง ปะทักขิณัง มะโนกัมมัง ปะณิธี เต ปะทักขิณา ปะทักขิณานิ กัตวานะ ละภันตัตเถ ปะทักขิเณ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาแล้ว ศรัทธาญาติโยมตังหลาย ตุ๊ลุงก็ปิ๊นเก๊าปิ๊นโห นำสวดมนต์ไปปิ๊นตี้เรียบร้อย ก็ขอคุณพระติไตรรัตนะผ่านแผ้ว พระแก้วเจ้าตังสามประก๋านเนาะ ดลบันดาลมาปกป้องคุ้มครองฮักษา ยังบรรดาป้อออกแม่ออกศรัทธา เจ้าสมณะศรัทธาเนาะ ยังครูบาอาจ๋ารย์พระสงฆ์องค์สามเณรเจ้าอยู่กับวัดกับวา ได้มีสง่าราศี งอกงามไพบูลย์ในพระศาสนาขององค์พระสัมมาสัมพุทธเจ้า ได้อยู่เย็นเป๋นสุข เป๋นเนื้อนาบุญศรัทธา ได้สักการะปู๋จากราบไหว้เนาะ ยึดเหนี่ยวจิตใจ๋ ป้อออกแม่ออกศรัทธานะ เป๋นเนื้อนาบุญหื้อเปิ้นได้ไหว้ได้สา สักการะปู๋จากราบไหว้ แล้วก็ขอเป๋นก๋ำลังจิตส่งความปรารถนาดี ไปตังป้อออกศรัทธา มีความสุข ความเจริญ มีสุขภาพพลานามัยสมบูรณ์แข็งแรงเน่อ ได้อยู่กิ๋นอยู่ตานไปไจ้ๆ ส่งก๋ำลังใจ๋ไปหื้ออี่ป้ออี่แม่ตี้เดินเหินไปไหนมาไหนบ่ได้นะ บ่มีเหี่ยวมีแฮงติดตั่งติดเตงเนาะ เอาวิทยุปิ๊นกู้ปิ๊นกีมไปเน่อ ศรัทธาเน่อ ฟังน้ำฟังธรรม ฟังกั๋นไปนะ แล้วก็เป๋นก๋ำลังใจ๋หื้อกับลูกหลานตานเต้า ไปรถไปเฮอไปเหนือไปใต้เนาะ ก็ขอหื้อเดินตางแคล้วคลาดปลอดภัยทั้งขาไปและขากลับเน่อ กะแม่นไขหมาน อยู่ดีมีสุขกั๋นตลอดปี๋และตลอดไป ตอนนี้ไปตุ๊ลุงก็จะเอิ้นเอ่ยไปตังสถานีวิทยุเนาะ ตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาฟังเถิงจองเถิงบ้าน ก่อนมีเปิ้นนี่ก็ตุ๊เจ้าพระเณรจะอู้ดีปานใดก็ต๋าม ก็บ่ได้ยินนะ ถ้าว่ามีเครื่องส่งห้องส่ง บ่มีสถานีวิทยุเหล่านี้นะ ตี้เปิ้นมีจิตอาสาคลื่นสีขาวนี่ ฟังเถิงจองเถิงบ้านนะ ในเครือข่ายสถานีตี้เปิ้นฮับสัญญาณรายก๋านช่วงเวลาตั้งแต่ตี 3 เถิง 5 โมง ก็ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ ตำบลสุเทพ อำเภอเมืองเจียงใหม่ FM 104.50 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสมุห์วิสุวัฒน์ วรกิจโจ องคลุงในเมืองก็ฟังกั๋นไปเนาะ ศรัทธา ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง ตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาววา สำนักวิปัสสนา FM 100.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงป้อท่านพระครูสุจิตานุรักษ์ ด็อกเตอร์ หลวงป้อใหญ่เจ้าคณะอำเภอฝาง ขอบคุณในเมตตาธรรมอาจารย์พระอาจารย์จำเริญ โชติธัมโม แล้วก็ท่านพระอาจารย์อมรเทพ อุปสันโตเน่อ ตุ๊ปี้โจ้ ตี้เปิ้นลิงก์สัญญาณไปสามอำเภอก็ฟังกั๋นไปตั้งแต่เวลานี้เป๋นต้นไป ขอบคุณสถานีวิทยุแดนดินถิ่นล้านนา ตั้งอยู่ตี้บ้านโฮงงัว ตำบลน้ำบ่อหลวง สันป่าตอง FM 103.50 เมกะเฮิรตซ์ โดยคุณรุจิ สมบัติเงาคำเน่อ ขอบคุณสถานีวิทยุธรรมะของชุมชนวัดห้วยตองสัก ตำบลข่วงเปา อำเภอจอมทอง FM 98.75 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูวาปีวรมานิต ท่านเจ้าอาวาส ท่านพระอาจารย์ชวลิต ชัยวังโส นะ ลิงก์สัญญาณโซนใต้นี่ก็ฟังกันไปเนาะ ขอบคุณสถานีวิทยุมนต์เสียงธรรม จากอำเภอแม่แจ่ม จังหวัดเชียงใหม่ วัดบุพาราม FM 106.25 เมกะเฮิรตซ์ โดยเมตตาบารมีธรรมหลวงปอท่านพระครูมงคลวิสิทธิ์ หลวงปอใหญ่เจ้าคณะอำเภอแม่แจ่ม ขอบคุณท่านพระปลัดอุทัย ตึงสองอุทัย ลิงก์สัญญาณไปแล้วเนาะ พี่น้องแม่แจ่มก็ฟังกันหลายเนอะ ขอบคุณสถานีวิทยุเน็กเนวเรดิโอ FM 96.75 เมกะเฮิรตซ์ ตั้งอยู่ที่บ้านจง ตำบลทุ่งกวาว ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ อำเภอเมืองปาน จังหวัดลำปาง ขอบคุณสถานีวิทยุชุมชนคนเหนือเขื่อน ตั้งอยู่ที่บ้านดงดำ อำเภอฮอด จังหวัดเชียงใหม่ FM 90.75 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 103.00 เมกะเฮิรตซ์ อำเภอเมือง จังหวัดลำปาง โดยคุณอนุพงษ์ ตาจีนะ แล้วก็สถานีที่เก้า ขอบคุณสถานีวิทยุ R Radio Network FM 99.50 เมกะเฮิรตซ์ วิทยาลัยเทคโนโลยีเพื่อการจัดการ กฟผ. แม่เมาะ ลำปางนะ แล้วก็ขอบคุณสถานีวิทยุวัดบุญญาวาสวิหารด้วยเนอะ จากจังหวัดลำปาง มจร ขอบคุณน่านฟ้าเรดิโอ คุณลุงนิรันดร์ ปันดอนตอง FM 100.25 เมกะเฮิรตซ์เนอะ ตี 4 เปิดเลย อันนี้เป๋นสถานีวิทยุตี้เปิ้นมีบุญต่อโสตประสาทหูเฮาเจ้าข้าตังหลายเนอะลุงเนอะ ถ้าบ่มีเปิ้นเฮาก็บ่ได้ยินอะนะ ต้องขอบคุณมา ณ โอกาสตี้นี่โตย มาปะกั๋นวันนี้ก็ตรงกับวันศุกร์เนอะ ที่ 24 แล้วกั๋นเนาะ ของเดือนมิถุนาเนาะ ซึ่งปี เดือนนี้ก็มี 30 วัน แหมเหมือนก็จะเข้าวัสสาแล้ว ญาติโยมตังหลายเนาะ ไปอาบน้ำฟังธรรมกั๋น ไปเจริญเมตตาภาวนา ใส่บาตรหยาดปกกั๋น ตานขันข้าวเนี่ย ปิ๊กมาอย่างเก่าอย่างหลังแล้วเนอะ แล้วก็ไปจ๋ำศีลภาวนานอนวัดนอนวา รายการตุ๊ลุงนี่ก็ขอเป๋นก๋ำลังใจ๋กระบอกเสียงหื้อต้านตังหลายนะ ว่ามีงานข่าวสารงานบุญอันใดก็ดี ก็จะได้ประกาศ ลุกมาตื่นจื้นมาก็ได้ยินเสียงน้ำเสียงธรรม คือว่าเฮานี่ก็เป๋นคนตี้โจคดีตี้สุดนะ ตังแม่ครูทองคำ ทิวงศ์คำ เปิ้นว่า มีบุญแถมวันตี้มีลมหายใจ๋ก็แน่นอน มีบุญแถมวันตี้ได้ยินเสียงไก่ขัน ได้หันตะวันนี่นะ เป๋นบุญตังนั้นนะ แม่สุขแก้ว ศิลาพร เปิ้นก็ ตื่นเจ๊ามาก็ได้ยินเสียงน้ำเสียงธรรม เป๋นว่าเฮานี่เป๋นคนตี้โจคดีนะ มีคนอวยปอนหื้อ ส่งความสุขมาหื้อ มีเรื่องเล่าขำๆ มาหื้อฟัง มีนิทานมาหื้อฟังนะ มีความฮู้มาฝาก มีธรรมะมาหื้อ อีกอะ ข้อคิดเตือนอกเตือนใจ๋ มีข้อคิดมาเตือน มีเปิ้นมาจวนคุยเนี่ย มีเพลงเก่าๆ มาหื้อฟังเนี่ย ศรัทธาญาติโยมตังหลายเนาะ เป๋นคนตี้โจคดี คันตื่นมานะ คันห้ามตื่นก็แล้ว หันก็หลับไปก็ดีอะนะ พักผ่อนสายตา วันนี้มาปบมาปะกั๋น ศรัทธาญาติโยมตังหลาย โดยความแช่มชื่นเบิกบานหวานใจ๋นะ แหมบ่กี่นาที แหมบ่กี่ชั่วโมงก็ตีนฟ้าก็จะยกเนาะ ตีนฟ้ายกแล้วก็เฮาก็เหมือนกับนกกับหนู นกนี่มันตื่นจื้นขึ้นมา อย่างนกกาปูดนี่ศรัทธา มันฮ้องเฮาลุกโดนะ นกกาปูดเนี่ยก็มันฮ้องโตเนี่ยฮ้องหมู่เหมือนกับไก่อะ ไก่คันขันก็ขันโตก็ขันหมู่เนอะ นกกาปูดนี่มันฮ้องเฮาลุกปลุกเฮาตื่น ตื่นขึ้นมาแล้วก็เหมือนกับนกกับหนูเนาะ ตื่นขึ้นมาก็บินออกจากรวงจากรังไปเซาะว่าหากิ๋นหาเหยื่อมาป้อนลูกป้อนครอบครัว คนเฮาก็เฉกเช่นเดียวกั๋นเนาะ ตื่นจื้นขึ้นมาก็ก๋านใผก๋านมัน งานใผงานมัน ก็ไปทำกั๋นเนาะ ตำเตื้อก็หามรุ่งหามค่ำ ก๋างคืนก็ยังเยียะก๋านอยู่ อี้น่ะ ก็คือว่าโดยความอนาถะในครอบครัวตวย อี้น่ะเนาะ ฉะนั้นก็รายก๋านตุ๊ลุงนี่ก็ขอเป๋นก๋ำลังอกก๋ำลังใจ๋หื้อกับป้อออกแม่ออกศรัทธา ส่งความปรารถนาดี ส่งเถิงจองเถิงบ้านเน่อ ตุ๊ลุงก็มาดี บ่ติเตียนนินทาใผนะ มาโดยจิตโดยใจ๋ มาเป๋นก๋ำลังใจ๋ อี่ป้ออี่แม่ตี้เปิ้นนอนบ่หลับกา ตื่นมาจับกาอี้น่ะ ถ้าใผแลนอนบ่หลับกำเดียวกำเดียว ตุ๊ลุงจะว่าธรรมนี่หลับเลยนะลุงเน่อ มันเป๋นธรรมกล่อมหลับแต๊ๆ ก็เดี๋ยวจะว่าธรรม ธรรมเมืองในวันนี้นะ ตั้งอกตั้งใจ๋ จะเตศน์น้ำเตศน์ธรรมหื้อศรัทธาญาติโยมได้ฟังนะ เป๋นธรรมอานิสงส์ในก๋านกิ๋นก๋านตานเนี่ยนะ เฮาตานไปหน้า ตานไปหาญาติกาวงศา ตานไปหาคนตี้ต๋ายเก่าเน่าเมิน ก็ในตางพระพุทธศาสนาเนี่ยเปิ้นตึงบอกไว้แล้วเนาะ สาธุเจ้านี่เป๋นสะพานบุญ ขนาดว่าลูกต๋ายไปเนี่ย แป๋งมณฑปไว้ตี้ป่าเห้วป่าจ๊า หื้อข้าใจ๊คนสอยไปส่งข้าวทุกเจ๊าค่ำแลงงาย ตึงปี๋บ่ได้กิ๋นนะศรัทธา โอ้ มีหั้นวันนึ่งฝนตกน้ำนองก็เอาข้าวมาใส่ ไปป่าเห้วบ่ได้ น้ำหลากน้ำไหล ตุ๊เจ้าก็ขึ้นมากุมข้าวท่ามก๋างฝนตกอะฮะเนาะ เอาข้าวใส่บาตรเฮก็อุทิศหยาดน้ำไปหา ได้กิ๋นคาบนั้นน่ะ ตึงปี๋อะศรัทธาเนาะ มาเข้านิมิตฝันกับป้อ โอ้ อันนี้เป๋นว่าตุ๊เจ้านี่สะพานบุญเน่อศรัทธาเน่อ ฉะนั้นเปิ้นตึงปลดปล่อยเนาะ เปิ้นปลดล็อก ภาษานี่ก็ไปกิ๋นไปตาน ตานขันข้าวขันน้ำกั๋นนี่ก่ะนะ ไปตานน้ำตานธรรมกั๋น ฟังน้ำฟังธรรม ตานธรรมเปิ้นว่าสัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำบุญกู้สิ่งกู้อย่าง วันนี้มีเจ้าภาพหลาย ตุ๊ลุงเตศน์ธรรมไปแล้วจะมาอ่านรายจื่อ บางพ่องก็มาติ๊ดสองติ๊ดตี้แล้วนะ ตุ๊ลุงก็บ่ได้เข้ารายก๋านเนาะ แต่ว่านี่ก็ไปภาคสนามก็บ่ได้อ่านรายจื่อสักกำนี่นะ วันนี้ก็ตั้งใจ๋แล้วนะ อยู่ในห้องสี่เหลี่ยมนี่มันสงบดี เมื่อเจ๊านี่มันปลอดโปร่งโล่งอกโล่งใจ๋ ก็จะได้อ่านรายจื่อรายนามเจ้าภาพก๋านเตศน์ก๋านธรรม ก๋านน้ำก๋าไฟก็ดี ก็ขอขอบคุณเน่อ ก็ได้ตะเอียศรัทธาญาติโยมนะ ก็เป๋นก๋าอินเทอร์เน็ตไป ถ้าเป๋นก๋าน้ำก๋าไฟก็ส่งตรงหื้อหลวงป้อ เป๋นก๋าน้ำก๋าไฟนิดๆ หน่อยๆ บ่เป๋นหยังศรัทธาเน่อ บ่ต้องเกรงใจ๋ มีก็ฮอม บ่มีก็แล้วหั้นน่ะเน่อ นะ อันเนี้ย เอาละ เปื้อบ่หื้อเป๋นก๋านเสียเวล่ำเวลา ตุ๊ลุงจะว่าธรรมก่อนเน่อศรัทธาเน่อ ฟังไปก็หลับไปนะ ล่วงเลยเวลามากึ่งชั่วโมงแล้วเนาะ อารัมภบทเนาะ ต่อไปจะว่าธรรมก่อนเน่อศรัทธาเน่อ น้ำธรรมกำสอนขององค์ชินวรสัมมาสัมพุทธเจ้านะ เปิ้นเรียกว่าสุสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ฟังไปหลับไปก็บ่ว่ากั๋น อ้าว เตศน์ธรรมก่อนเน่อ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ กาเลนะ ธัมมัสสะวะนัง เอตัมมังคะละมุตตะมันติ สาธะโว ดูราสัปปุริสะตังหลาย ตังญิงจายน้อยใหญ่ ผู้มักใฝ่เจยบานหื้อตาน จึงหื้อตานบ่ขาดบ่ประมาทเสียศีล ย้อนอาจิณใค่รอด เวียงแก้วยอดเนรปาน อันสำราญค่ำเจ๊า บ่ฮู้แก่เฒ่าชรา ปากั๋นมามวลหมู่ฟัง พร้อมหน้าอยู่ฟังธรรม จุ่งดาจ๋ำเมียดมัน อย่ากึ๊ดสอดดันเถิงงัวควาย ก๋านตังหลายน้อยใหญ่ สละไว้ยังเรือนใจ๋ อย่าเฟือนหยาบยุง สติแตกฟุ้งไก๋ ตั๋วจักปามัวหม่นเศร้า บ่ฮู้เก๊าแนวนาว บ่ฮู้สาวยาวสืบโสละ บ่ฮู้ต้นฮู้ป๋าย เต้าฟังได้แต่ไส้ บ่ห่อนได้เป๋นยา อดใจ๋ดาฟังถี่ เอาเป๋นตี้สอนใจ๋ เฮาจักไขบอกกล่าว หื้อฮู้ข่าวต๋ามลาย บัดนี้ต้านตังหลาย หนุ่มเฒ่ามีศรัทธาเก๊าเป๋นประธานนะ ต่างมีใจ๋บานจื้นจอย ย้อนว่ามีใจ๋ใฝ่ห้อยคุณนาเสีย เถิงผู้ใก้กาลาพรากนา ต๋ายจากโลกลาเมืองคน มาสร้างกุศลบุญก่อ เปื้อจักอุทิศก่อต่อไปหา อันผู้มีมรณานั้นเล่า ก็หากเป๋นเก๊ากองดี อันว่าคนต๋ายหนีพรากนา จุมปู่ป้าอาวอา ตังวงศาปี้น้อง มีใจ๋อ่วงคองอาลัย เถิงจักฮักกั๋นเปียงใด เต้าฟ้า จักหื้อผู้ต๋ายไหวนาคืนมา แม้นว่าญาติกาใหญ่น้อย จักร้องไห้บ่เหือดต๋า น้ำต๋าเป๋นเลือดแดงแผง จักฮักแปง ผู้ม้วยมอดก็บ่รอดคืนมา หรือว่าจักเอาเงินคันคาคำขาสายสร้อยแหวนใส่ก้อยหวั่นไหว หรือจักมีสมบัติใดๆ ปื้นฟ้า ตังจ๊างม้างัวควายไร่นาหลายกามาเขต หรือของวิเศษนานา ตังเกหาและผาสาท หื้อคนมรณาเป๋นผี คนต๋ายหนีคลาพราก ก็บ่อาจจักลากเอาไปตวยได้ เต้าเว้นไว้แต่ผละบุญดัง เฮาจักตานหนุนโอกาส หลั่งน้ำหยาดไปหา กันว่าผู้มรณาคลาพราก บ่มีวิบากเหลือหลาย บุญนั้นย่อมหมายไปรอด ผู้ม้วยมอดมรณา ส่วนอันว่าศรัทธามวลหมู่ อันนั่งอยู่ฟังธรรม ใจ๋น้อมนำนบไหว้ ย่อมจักได้ผละบุญอานิสงส์หนุนผาเสริฐ มาบังเกิดในต๋น เป๋นมงคลเลิศแล้ว ปากกากาดแก้วพญา ดังเฮาจักจ๋ากล่าวจี๊ หื้อฮู้ถี่ยาวไปบัดนี้แลนา มนุสสา อันว่าคนญิงจายมวลหมู่ อันเกิดมาสู่โลกา มีนานาหลายแหล่ ย่อมมีเกิดแก่เจ็บต๋าย บ่ว่าเจื้อเป๋นเจื้อสายต๊าวเต้า มียศนาเย้าเสวยเมือง มาเป๋นเสนาเรืองอำมาตย์ มียศอาจเหลือหลาย พ่องก็เป๋นนายผู้เก๊า เป๋นเจื้อเผ่าผู้ดี เงินคำมีหลายหลาก หรือคนตุ๊กข์ยากอนาถา เข้าของหาบ่ได้ ตุ๊กข์ยากไร้เคืองขี ย่อมต๋ายหนีม้วยม้าง บ่หล่อค้างคนใด บ่มีใผหลีกเว้นไปจากเส้นตางต๋าย ต้านตังหลาย มวลหมู่จุ่งพร่ำฮู้ต๋ามธรรม ใส่ใจ๋จ๋ำเมียดมั่น กึ๊ดสอดดันเถิงต๋น กันว่าเกิดมาเป๋นคนนึ่งจาติ ย่อมมีพยาธิมาแฝง เปียธิแรงมาเข้า ย่อมมีแก่เฒ่าและต๋ายไป เข้าของใดน้อยใหญ่ เต้าละไว้เป๋นสถาน หื้อลูกหลานหนุ่มเฒ่าได้เป๋นเจ้าแตนไป บาปบุญได้เต้าอันจักติดดันตูนนาตนตัวตน ก๋านว่าสร้างบุญกุศลเอาไว้ก็จักได้ไปสู่ยังตี้อยู่เกษมศรี ได้สุขีบ่ขาดในปราสาทเมืองสวรรค์ ตุ๊กคืนวันค่ำเจ้าบ่โศกเศร้าเครื่องกา ของนานาเครื่องใจ๊มีพร้อมไขว้จุอันอันแลนา ก๋านว่าเฮาลาสร้างบาปไว้ บาปถ่อยไร้ทารุณ จักปาเอาตนไปสู่ในตี้อยู่อเวจี เสวยตุ๊กขีลำบากเมิน แต่หากเหิงนาน ก๋านว่าบาปหาญกล้ากลาดกลอย กำตั๋วถ่อยยังมีจักได้จากอเวจีถ่อยไร้ได้มาเกิดอยู่โลกใต้เมืองคน ย่อมเอาตนไม่ ย่อมอาตุ๊กข์จนไม่หมาด เมื่อเป๋นพยาธินานา มีหมอ มีก๋ายาก็บ่ครบไขว้ บ่เหมือนคนน้อยใหญ่หญิงจาย มักจักต๋ายแต่น้อย ย่อมมาบาป ย้อนบาปถ่อยปางหลัง อันสร้างไว้ยังจาติก่อนมา ไล่ต้อนตวยตันหื้อได้หาญจาตินี้ ดังเก่าจี้ไขมานั้นแลนา ตัสมา เหตุนั้นเล่า อันว่าคนหนุ่มเฒ่าหญิงจาย ควรกะเน่งหมายคือผ่อสร้าง จุ่งสร้างก่อตางดี หลีกเว้นหนีกรรมบาปอันกล้าหยาบปาลา พิจารณาค่ำเจ้าบ่ว่า ว่าเฮานี้เฮาเกิดมาเอากำเนิดเป๋นคน ได้สร้างบุญกุศลมากน้อย มีศีลจองหอยรักษา หรือได้เกิดมาปางเป่าสูญโยเล่าได้ได้ กั๋นว่าเฮาต๋ายพรากหน้าจากโลกลาโลกา จักมีสังจาจ้วยกำ หื้อได้ล่วงล้ำเครื่องขี หื้อได้หนีป๊นจากตางตุ๊กข์ยากเครื่องเข็ญ ได้สุขเย็นจื้นจอย อย่ากึ๊ดใฝ่หอยเอาเบาว่าตั๋วแห่งเฮานี้ เฮายังหนุ่มเฒ่าวันวาย ป่อยอายุขัยแก่เฒ่าแก่ จักสร้างไว้แต่ตางบุญ หื้อตานหนุนติดต่อ มีศีลก็รักษา โอยหนอ อนิจจังแต๊นา มันบ่มันเตี้ยง ฮู้ความเหงี่ยงเปปัง กั๋นกำปังหลังสร้างไว้มาเลยไล่ตวยตาละ ได้อันต๋ายดับขันธ์ไปเสียก่อน ก็บ่ได้ห่อนได้สร้างนายังต้าตั้งตางดี จักเสียตี้ปางเป่า บ่มีอันใดเล่าติดตน ย้อนเมาวนจ่องหอย กระตำบาปถ่อยตังวานะ บ่กึ๊ดหันสร้างก่อหื้อจีวิตนาตนต่อไป ไปตางดี กั๋นว่าต๋ายหนีพรากหน้า ก็ได้ตกต่ำจ๊าอบายนั้นแลนา จุมลางคนนั้นเฮาอายุแก่เฒ่าชรา ก็ยังบ่พิจารณาเถิงตั๋ว ผมยังหัวก็มางอกปานปอออกดำแดง ก็บ่ยำแยงตั๋วเก่า มักดื่มเหล้าเมามาย บ่ละอายหลานลูก บ่ฮู้ผิดถูกอันใด จ้อยซอมีไหนบ่เว้น ก๋านละเล่นไปสู่ บ่ขาดอยู่เป๋นอาจิณ บ่ฮู้จักศีลและธรรม เต้ามัวดำมืดบอด บ่แจ้งลอดหันสาย ก๋านว่าคนมาไขบอกกล่าว หื้อฮู้ข่าวก้องงาม ไปสู่อารามข่วงแก้ว เปื้อกวาดเผี้ยววิหาร ยกยอตานข้าวน้ำวัตถุพร่ำปัจจัย ฮับศีลใสสะอาด ฟังโอวาทกำธรรม ก็ไขกำขมแป๊ว่ากวยบ่แก่เถิงตัน จักปกปันอุกไว้ ก็บ่อาจสุขได้ดังใจ๋ กิ๋นลงไปยินยาก ย่อมฝาดปากติดคำ กองศีลธรรมนั้นไซร้ ขอเอาไว้วันลูน จักกระทำบุญติดต่อ มีศีลก็ฮักษามั่น จั้งมาเต้าจ๋าได้ กล่าวอ้างบ่หันสร้างบุญใด ยามต้านไขบอกเล่า ว่าไหนมีเหล้าจิ๊นป่ามันนา มานาสา จื้นสู่ลีบหลังลู่โตยไป บ่อนมีไหนบ่เว้น ก๋านละเล่นทั่วปู ตังไฮโลและไพ่ บ่แก้วผีต๋ายบ่วาย เอาตังจ๋นไก่ปูป๋า ดื่มสุราไออือค่ำเจ๊า บ่กึ๊ดเล่าอบาย บ่ละอายบาปต่อบาป อนากายาปาลา ตังวัดวาก็บ่ได้เข้า อายุก็มาแก่เฒ่าได้ มันนากั๋นว่ามันต๋ายกาพราก ดับจิตจากเมืองคนนะ บุญกุศลมากน้อย บ่ใฝ่ห้อยกับตั๋ว เต้าเมามัวมืดบอด บ่กึ๊ดลอดศีลธรรม บาปย่อมนำจักจ่องไปสู่ห้องอเวจี เสวยตุ๊กขีหลายแหล่ บ่เว้นแว่คืนวันนั้นแหละนา โส ตุจานา สัปปุริสะตังหลาย ตังญิงจายมวลหมู่ อันนั่งหรือว่านอนอยู่ฟังธรรมนะ ได้ดาจ๋ำติดต่อบ่ขาดข้อลำดับมา บัดนี้นาจักกล่าวหื้อฮู้ข่าวยาวไป เถิงอานิสงส์ศีลใสบ่เศร้า ดังพระพุทธเจ้าหากเตสนาว่า มนุสสาน้อยใหญ่ บ่มีจิตมีใจ๋ใฝ่ยินดี ศรัทธามีอย่างเจื้อ มีใจ๋ใฝ่เอื้อฟังธรรม เตียนย่อมนำหื้อไปรอด อานิสงส์ใหญ่รอดล้ำมาเลิศมาบังเกิดในใจ๋ คือว่าฟังพระไขบอกกล่าว หื้อฮู้ข่าวกองธรรมนะ ฮู้ตางมัวดำถ่อยไล่ ฮู้ตางต่อ ฮู้ตางไต่กองดี บทใดมีไปแจ้ง มาฟังแท่งเหลือหลายหน ปาหื้อตั๋วต๋นฮู้แจ้งถี่ บ่มีตี้สงสัยกั๋น บทใดบ่แม่นได้ฮู้แก่นสัจจัง จิตของต้านผู้ฟังย่อมผ่องแผ้ว ดังได้แก้วประภา อันว่าอานิสงส์นี้นาผาเสริฐ ดีล้ำเลิศเหลือหลาย กั๋นว่าคนญิงจายน้อยใหญ่ฟังแล้วได้ปฏิบัติต๋าม ย่อมสมความงามใฝ่ห้อย บ่กล้าคลาดก้อยไกลกา แถมนัยยะนึ่งนั้นนา นักปราชญ์เจ้า ในแต่เก๊าโบราณได้จ๋าขานกล่าวไว้ว่า เถิงอานิสงส์ใหญ่ผาเสริฐ คุณล้ำเลิศแต๊เล่า กั๋นละว่ากั๋นคนหนุ่มเฒ่าญิงจายญาติกาหลายปี้น้องมิตรแก้วป้องสหาย กำได้อนิจกรรมต๋ายจาก ขันธาพรากจากกายา จุมวงศาป้อแม่มิตรแก้วแก่จายญิง มีใจ๋คะนิงกึ๊ดรอดบ่ละตอดวางละปากั๋นมามวลหมู่ นั่งถ้าอยู่ในตี้สถาน มีใจ๋บานน้อมไหว้จิธูปไต้เตียนดี หื้อตานมีข้าวน้ำวัตถุพร่ำปัจจัย ฟังธรรมไปบ่ขาด หลั่งน้ำหยาดไปหาผู้มรณากาพรากต๋ายเสียจากโลกี อานิสงส์มีบ่ไร้ 16 โกฏิได้เป๋นหมาย ต้านตังหลายมวลหมู่จุ่งพร่ำฮู้ต๋ามมี ดังบาลีแต่เก๊าอันนักปราชญ์เจ้าเตสนาว่า กาเลนะ ธัมมัสสวนัง เอตัมมังคะละมุตตมัง ดังนี้ไขเก๊าจี้เป๋นไตว่า ปุคคละผู้ใดก็แล้ว มีใจ๋ผ่องแผ้วฟังธรรมขององค์คำพระปุทธเจ้าด้วยใจ๋บ่เศร้าต๋ามก๋าน มีใจ๋บานจื้นจอยจิตของจิตใฝ่ฮอยศรัทธา ยังคุณรัตนาสามสิ่ง ปาหื้อใจ๋สังเวชยิ่งในสังขาร อันเป๋นก๋านเตื๋อนตั๋วบ่หื้อหลงเมามัวตางบาป อันก๋าหยาบนานา หื้อไก๋กาป๊นจากตางตุ๊กข์ยากอบาย เป๋นมงคลหลายผาเสริฐ ปาหื้อเกิดสวัสดี กั๋นว่าต๋ายหนีมวยม้างจากโลกกว้างเมืองคน ย่อมเอาต๋นไปเกิดในจั๊นฟ้าเลิศเมืองสวรรค์บ่อย่าจะแลนา ขอศรัทธามวลหมู่อันนั่งอยู่ฟังธรรม ฟังแล้วจ๋ำจดจื่อหื้อได้ อย่าได้หื้อหายหนีศีลดวงดี ห้าแปด ได้กดแขวดกับต๋น สร้างกุศลบ่ขาดบ่ประมาทตังตาน จักได้เจยบานเมื่อซ้อย ดังใฝ่ฮอยใจ๋หมาย ขอญิงจายหนุ่มเฒ่า ป๊นจากเอาไม้เครื่องขีเคราะห์กาลี อย่าได้มาปาด ตังอุบาทว์จังไรหื้อหนีไก๋ อย่าได้มาใก้ เจ็บป่วยไข้ก็อย่ามาปานะ ได้อยู่เจยบานเตี้ยงเต๊า ตุ๊กค่ำเจ๊าสวัสดีแด่เต๊อะ นิฏฐิตัง ขียาสังวรรณนาวิเศษจ๋าห้องเหตุธรรม อานิสงส์ตานหาคนต๋าย ตานต่อหน้าศพก็บังคมสมเร็จเสด็จแล้วเต้านี้ก่อนแล สาธุ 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 เอ้า จบไปแล้วลุงเอ้ย หลับไปแล้วก้า ก็เพลงกล่อมหลับ ธรรมกล่อมหลับนี่มันก็หลับกะตุ๊ ธรรมอานิสงส์ตานหาคนตี้ล่วงลับดับขันธ์เน่อลุงเน่อ คือได้ว่าวันนี้เฮาฟังเตสน์ฟังธรรม อุทิศบุญกุศลแผ่ผายยายบุญนี่กั๋นเนาะ อธิษฐานจิต ตั้งจิตแผ่เมตต๋า ตั้งกำผาถนา ขอบุญอันนี้ไปจุดจ่อรอเถิงเติงตัน ยังเขาเจ้าตังหลาย อย่างตุ๊ลุงว่าเมื่อเจ๊าน่ะนะ สัพพะทานัง ธัมมะทานัง ชินาติ ก๋านทำบุญหื้อธรรมเป๋นตาน ชนะก๋านทำกู้สิ่งกู้อย่างเน่อลุงเน่อ สุสสูสัง ละภะเต ปัญญัง ฟังโดยดีย่อมเกิดปัญญา ฟังไปก็หลับไปเนาะ ก็ได้มาเตสนา เสียงมันโหลงไปหน่อยเน่อลุงเน่อ เสียงตุ๊ลุงมันแต่มลงไป ก็เป๋นน้ำธรรมกำสอนมรดกธรรมเน่อ มาเตสนาหื้อศรัทธาญาติโยมตังหลายได้ฮับฟังกั๋น วันพูกนี้ก็จะมีธรรมอยู่ ธรรมเตสนาเนาะ พูกวันเสาร์ ศุกร์เอาเหล้า เสาร์เอาหน่วย พูกมีกิจกรรมเน่อลุงเน่อ วันพูกนี้ก็เอาไอ้มาไอ้จู มาขะโยมไปไหนนะ ย้อนยุคเนาะ ไปใส่บาตร ปี๋นี้เนี่ย เปิ้นปลดล็อกแล้ว ไปฟังน้ำฟังธรรม ตักบาตรหยาดปกกั๋นได้แล้วลุงเน่อ ไป ไปละวัดหื้อมันห่าง ตางหื้อมันมอง ตางไปหนองเหลิมมาบๆ นี่นะ เปิ้นบอกว่า วัดจะมองกองตะห่าง ป่าแหวจะมวนมวนปอยอยู่เนาะ แต่กะเปิ้นเข้ากำนะ พวกตัวมีแผวซาลาเปาน่ะ ไฟฟ้าเฮือหามไว้เนาะ อันนั้นศรัทธาญาติโยมตังหลายก็ ปีนี้ก็ปากั๋นมาเนาะ มาฟังธรรมอยู่สองเรื่องเนาะ เรื่องแรก จ้างเจ็ดโหโบปันกาบ มี 10 ผูกปายเนาะ แล้วก็กัณฑ์ตี้สอง เรื่องตี้สอง เรื่องอ่านกำพร้าวัวทอง บ่ใจ้บัวตองนะ กำพร้างัวตอง ลองฟังผ่อนะลุงเนาะ เป๋นน้ำธรรมกำสอน หื้อกับศรัทธาญาติโยมมาฟังเตสน์ฟังธรรมกั๋น เปื้อเป๋นก๋านตี้ว่า ก้ำจุนนะ เข้าวัดเข้าวา อาบน้ำฟังธรรมกั๋น ลูกหลานอยู่บ้าน คนมาถามว่า ล่า แม่มึงไปไหน ปอมึงไหน เอ้ย ปอเขาไปวัดปู้นน่ะ เปิ้นไปอยู่น่ะ ก็เปิ้นไปฟังธรรม เปิ้นไปนอนวัดกั๋นน่ะ โอ้ย เต็มร้อยเนาะ ก็ไว้ล่ะ ปอมึงไหน ปู้นน่ะ อีปอไปซักสุม ไปหาป๋าไว้เนาะ ก็เป๋นชีวิตของคนเก่าเนาะ ก็อันนั้นก็ต้อง มันจะแตนเหมือนขาตวยเนาะ ก็เซาะว่าหากิ๋นพ่องไงกั๋นเนาะ ก็แต่ธรรมดาเนาะ อ้าว ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปก็ ตุ๊ลุงก็เอานิทานมาเล่าสักเรื่องสองเรื่อง แล้วก็จะอ่านรายจื้อเจ้าภาพ แล้วก็จะมาประกาศข่าวสารงานบุญตักตังหลายกั๋นต่อไป ศรัทธาเนาะ อ้าว นิทานเรื่องแรกเป๋นจาใด ลองฟังผ่อเนาะนะ เปิ้นว่า นิทานเรื่องแรกก็ อารักขชาดกพรหมวิหารธรรมสี่อย่าง นี่ เป๋นจาใดก็ลองฟังกั๋นผ่อเลย ศรัทธาญาติโยม มีคติเตือนอกเตือนใจ๋ตวย มันเป๋นแนวทางนะ สำหรับนิทานก้าเนี่ย นิทานอีสปหยังก็ดีนะ เปิ้นก็บอกว่า ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้สอนพระภิกษุตังหลาย หื้อฮู้จักคุณ และก็อานิสงส์ 11 ประก๋านเนาะ ของพรหมวิหารธรรม คือมีหยังพ่อง หนึ่ง หลับเป๋นสุข อันนี้มันออกในธรรมนิพพานสูตรเนาะลุงเนาะ หลับเป๋นสุข ตื่นขึ้นมาก็สบายจมจื้น บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แม้นไปตี้ตางใดก็มีผู้โหมฮักใค่ ฝูงผีปีศาจน้อยใหญ่ปิยาแปง เตวดาเตรียมแฝงวงแวดเฝ้า ไฟยาพิษนั้นเล่าบ่ฆ่าหื้อตาย จิตใจ๋มุ่งหมายเป๋นสมาธิได้เลียวด่วน ใบหน้างามแลบล้วนผ่องผิวใส สติก็บ่หลงไหล เมื่อกระทำกาละมรณาตกั๋นสมภาร ยังบ่อาจถึงมรรคผลผล ย่อมมีจั้นพรหมเป๋นตี้ไปบังเกิด อันนี้นี่มันในธรรมซะนะ ในธรรมนิพพานสูตรมีหลายอย่างเนาะ ศรัทธาเนาะ 11 ประก๋านกั๋นเนาะ มีหยังพ่องนะ 11 ประก๋านเนี่ย พรหมวิหารธรรมสี่ก็คือ หนึ่ง หลับ เปิ้นว่าหลับสบายว่ะนะ ตื่นขึ้นมาก็สบายเนี่ย ตื่นขึ้นมาก็สบาย ข้อตี้สอง ข้อตี้สาม บ่ฝันหันร้ายนะ บ่ฝันหันร้ายหื้อตื่นตกใจ๋ ตุ๊ลุงก็เกยมีฝันฮ้ายเนี่ยนะ ศรัทธาญาติโยมตังหลาย ไปกั๋นตึงหลวงตึงหลาย เขายิ่งเป๋นจะหื้อมันมาเอาเฮาไปนะ ปุตโตเปิ้นไล่ผีไล่ยักษ์ไล่มา ปุตโตเขานี่แล่นกั๋นนี่สุดๆ เฮานี่ย่างจ้า หกก็จ้า มอกสโลโมชันเนี่ย ก็เดี๋ยวเฮาคือจะมันไก่มาดีเนาะ เฮาก็มอยอึกอักอึกอัก ฮ้ออ่ะ ฮ้ออ่ะนะ ฮ้อได้เลย ฮ้อว่ะ แล้วก็มันตวยมันแต๊นะครับ เนี่ย อันนี้ฝันฮ้าย ตื่นขึ้นมาบ่ใจ๋ดี นึกว่าแต๊ เป๋นว่าฝันว่ะ ตื่นขึ้นมาก็สบายนะ บ่ฝันหันร้ายหื้อตื่นตกใจ๋ แล้วก็สี่ เป๋นตี้ฮักของมนุษย์ตังหลาย ห้า เป๋นตี้ฮักของอมนุษย์ อมนุษย์ก็คือเป๋นภูตผีปีศาจนี่กั๋นเนาะ ยักษ์นี่ก็อมนุษย์เหมือนกั๋นนะ เป๋นตี้ฮักของอมนุษย์ตังหลาย หก เตวดาย่อมฮักษาเนาะ ศรัทธา เตวดาย่อมฮักษา เจ็ด ไฟยาพิษ หรือว่าศัตราอาวุธใดๆ ก็บ่สามารถตี้จะมาทำลายเฮาได้นะ แปด จิตใจ๋บ่หวั่นไหวนะ จิตใจ๋ก็มั่นคง มั่นเหมือนบ่หินสีมานี่ แปด ใบหน้าผ่องใสเนี่ย คนมีศีลนะ ผ่อใบหน้ายิ้มแย้มแจ่มใส ผิวพรรณวรรณะดี ศรัทธา ตุ๊ลุงเกยไปประชุมโตยหลวงพ่อ ตี้ในเมืองตี้วัดพระสิงห์กา เฮาผ่อครูบาอาจ๋ารย์ตี้เปิ้นเตียวขึ้นมาในวิหารหลวงน่ะ บางต๋นบางองค์ก็ ปะโถ ผิวพรรณวรรณะยิ่งงาม ศรัทธา ผ่องผิวใส แล้วบางพ่องก็ ปะโถ หน้าดำติ๊กอย่างเปาบุ้นจิ้นเหมือนกั๋นเน่อ แล้วเตียวหม้อเน่อ โถ คนแข็งแรง อันนี้เปิ้นทันได้เยียะก๋านนี่เนาะ ได้อยู่ห้องแอร์ บางพ่องนะแต๊นะ ศรัทธา ปอเฒ่าแล้วนะ ปะโถ ก็ยังปั่นรถถีบได้อยู่นะ เนี่ย มันบุญใผบุญมัน มีเงินร้อยเงินปันก็บ่เต้าว่าสุขภาพดีนะลุงเน่อ กั๋นสุขภาพเฮาดีนะ ไปไหนเปิ้นไปได้ไป เปิ้นกิ๋นได้กิ๋น เปิ้นตานได้ตาน นี่นะ มันม่วน ม่วนอกม่วนใจ๋ บ่ได้มีโรคภัยไข้เจ็บมาเบียดเบียน ใผมันเจ็บมันเป๋นหยังนะ กั๋นมันเป๋นเนี่ยกำเดียวนะ อย่างตุ๊ลุงอะ นะ สุมาเน่อเนาะ เอ่ยจื้อหน่อย ตุ๊ลุงนี่ว่าอี้เนาะ สมมุติว่าไปจ้วยงานวัดดอนจืนวันค่ำ ตกมาพูกเจ๊า ปะโถ ยอกแยกบ่ได้ โต้งก็บ่ได้ ตี๋งก็บ่ได้ โกมกุกำโกม หล้ามาก็ได้ว่า ปะโถ แต่ขี่รถว่าคนสามคนหามแป๊ เป๋นว่าหนักอะละ ก็ อบต. ก็ ว.2 ว.8 โทรหากู้ชีพมา นอนเปีย ไปโฮงยา ก็กึ๊ดในใจ๋ว่า เอ๊ะ ตุ๊ลุงนี่ งานวัดดอนจืนเนี่ย ถ้าเป๋นงานสุดท้ายของตุ๊ลุงเนี่ย ก้า เนาะ ไปโฮงยาก็หมอก็เอาหยังมาสักหูดังตุ๊ลุงก่อน ตุ๊ลุง เดี๋ยวตรวจโควิดก่อน เอาหยังมาสุกเข้าเจริญแล้ว ถ้าใค่จามแหละ โธ่ เป๋นว่าตรวจโควิดปลอดภัย เฮ้ยโด แล้วก็เอาไปเติมน้ำเกลือ ยู้ตุ๊ลุงไปกำลัง กำลัง กำลังนี่ เฮาก็ว่ายู้ไปไหน เป๋นว่าเอ็กซเรย์ ไปจอดอยู่หน้าห้องเอ็กซเรย์นะ คนเต็มนะฮะ คนเฒ่านะ คนเฒ่าก็มี คนหนุ่มก็มี ตุ๊ลุงก็ใส่แมสหลับต๋านี่ ปะโถ ผ้าก็เป๋นบ่ายะบ่ายุงเนาะ บ่ได้สะดองมันดีเนาะ เดี๋ยวลุงนานเอา ลุงหยัง โอ้ ตุ๊ลุงนี่ถ้าจะอาก๋านหนักเหมือนกั๋น ใจ๋อ่อนหมด ได้ยินเปิ้นอู้อยู่นะ โอ้ ตุ๊ลุงนี่ถ้าจะอาก๋านหนักเลยเนาะ ก็เดี๋ยวเข้าไปห้องฉายเอ็กซเรย์เนี่ย ตุ๊ลุง กั้นหายใจ๋สักกำเน่อ เนี่ยนะ เฮาก็กั้นหายใจ๋กะละแก๊ก เป๋นว่าเปิ้นถ่ายเอ็กซเรย์ ปลอดภัยด้วยประการทั้งปวง ศรัทธา อยู่ดีมีสุขกั๋นเน่อ เปิ้นว่าบุญตุ๊ลุงหลายอยู่ก่ะ บางพ่องเปิ้นนอนเป๋น 6 วัน 7 วัน บ่ว่าโฮงยานะ หมอเปิ้นสันนิษฐานว่ากล้ามเนื้ออ่อนแรง นี่ บ่เป๋นหยังสักเตื้อนะ ศรัทธา กั๋นเป๋นแล้วก็ลุกบ่ได้ เตียวบ่ได้ จ้วยเหลือตั๋วเองบ่ได้นะ เป๋นอันว่าไปหื้อน้ำเกลือสองขวดสองถุง ดีขึ้นมาอยู่ใจ๋ๆ ยกแข้งยกขาได้ ไก้แจ้งมา โห อาจจะรถโฮ่นี่ลอ เตงบ่มีโฮ่ เปิ้นกั๋วเฮากิ่งตก รถโฮ่ลุงก็ติ้วน้ำเกลือเยิงขึ้นไป เตียวเข้าห้องน้ำได้ โห บุญนักบุญหลายซะนะ เถิงไหนละ ไฟยาพิษและหอกดาบใดๆ ก็บ่สามารถฆ่าหื้อต๋ายได้ จิตใจ๋ก็บ่หวั่นไหว ใบหน้าก็ผ่องใสเนี่ย ใบหน้าผ่องใสนะลุงเน่อ ผ่อคนบางคนนี่ แม้นว่าผิวพรรณวรรณะบ่ผ่องใสก็ต๋าม แต่เปิ้นแข็งแรงนะ แก่นร้อนนะ เปิ้นว่าแก่นร้อน บางพ่องก็โต้ ผิวพรรณวรรณะผ่องใสงาม ลุกก็โอย นั่งก็โอย สุขภาพดีไม่มีขาย ถ้าใผใค่ได้ก็ต้องออกก๋ำลังพ่องแอ๊กะเนาะ ตุ๊ลุงก็กวาดวัดกวาดวา ติ้วน้ำหดดอกพ่องแอ๊กะ เมื่อใก้จะต๋ายก็มีสติ นี่ เปิ้นว่าบ่หลงไปนะ เมื่อสิ้นอายุไปแล้ว เปิ้นบอกว่า ก็มีจั๊นพรหมโลก เป๋นตี้ไปบังเกิดว่านะ แล้วเปิ้นก็ว่า ความว่าในอดีตกาลพระตถาคตของเฮานี่เสวยพระชาติ เกิดในตระกูลพราหมณ์เน่อ เมื่อว่าเจริญวัยใหญ่หน้ากล้าบานมาแล้วก็ไปบวชเป๋นพระฤๅษี อยู่ในป่าหิมพานต์ มีนามว่าอารักกะ อารักกะนะ ตั้งอยู่ในพรหมวิหารธรรมสี่ คือมีเมตตา กรุณา มุทิตา อุเบกขา เนี่ย จ๋นสำเร็จฌานได้ เมื่อสำเร็จฌานแล้วนะ เมื่อสำเร็จในฌานได้แล้ว ก็ได้ประกาศตนเป๋นศาสดา เนี่ย สอนฤๅษีตังหลายตี้เป๋นศิษย์มากมายนะ ตั้งอยู่ในพรหมวิหารธรรมสี่อย่าง ว่าผู้ใดได้อนุเคราะห์สัตว์โลกโดยความเมตตา เปิ้นว่าบ่เลิกปรนนิบัติ เนี่ย บ่อาฆาตพยาบาทปองร้ายใผ บ่เบียดเบียน ย่อมได้รับอานิสงส์ 11 ประการนี้เป๋นแน่แต๊ เมื่อได้ฟังจบแล้วเนาะ เมื่อเปิ้นว่า เมื่อฟังจบลูกศิษย์ตังหลายก็ได้ฌานเนี่ย ได้ฌาน ส่วนว่าผู้ตี้เป๋นอาจารย์ เมื่อสิ้นอายุไปแล้วก็ไปบังเกิดยังพรหมโลกนี่ ในกาลต่อมาพระฤาษี หมู่ฤาษี ก็คือพุทธบริษัททั้งหลายเนี่ย แล้วผู้เป๋นอาจารย์ก็คือเราตถาคตเนี่ย ข้อคิดเรื่องนี้เปิ้นบอกว่า ความเมตตาสามารถชนะได้ทุกสิ่ง นี่ ศรัทธาเนอะ ความเมตตาชนะกู้สิ่งกู้อย่างเนอะโยมเนอะ อาจจะไปพยาบาทปองร้าย ไปจะไปคอยไปโยนไผ หื้ออันเฮาต่างอยู่ในศีลในธรรมเนี่ยเนาะ ศรัทธาเนาะ อยู่ในศีลในธรรม อ้าว แล้วก็เนาะ มีแถมเรื่องหนึ่งก็ แต่กันนะ เดี๋ยว วันนี้ก็เป๋นวันศุกร์เนอะ ศรัทธาญาติโยมตังหลายนะ เอาแต่เดี๋ยวเรียบแล้วกำนะ ความสันโดษ นี่ พอใจในสันโดษ บาลีเปิ้นบอกว่า มหาสุวรรณราชชาดกนะ อันนี้ ณ เชตวันวิหารนะ เชตวันในวิหารหลวงนะ ศรัทธาเนี่ย เป๋นวัดในพระพุทธศาสนาปู๊น อยู่เมืองปาราณสี อยู่เมืองอินเดียปู๊นนะ ณ เชตวันวิหาร พระพุทธเจ้าตรัสชาดกเรื่องนี้เปื้อสอนภิกษุรูปหนึ่ง ตี้บ่ฮู้จักปึงปอใจ๋นะ บ่ฮู้จักปึงปอใจ๋ในเครื่องบริโภคตี้ตนหาได้ ความว่าในอดีตพระตถาคตของเฮาเสวยพระชาติเป๋นราชาแห่งนกทั้งหลาย มีจื้อว่าพญาสุวราชเนี่ย พญาสุวราชนี่จื้อนกนะ จื้อพญานก จื้อพญานกปกครองนกบริวารจำนวนมากมาย ตั้งอยู่ตี้ ณ ต้นมะเดื่อ ฮิมแม่น้ำคงคานะ ต้นมะเดื่อนี่ก็อยู่ตี้ฮิมแม่น้ำคงคา มีบริวารนกจัดหลาย หากิ๋นกั๋นอยู่ตี้หั้น พญาสุวราชนี่ก็เป๋นหัวหน้านก มีความ เพราะว่าตี้มีความสันโดษ จะกิ๋นแต่ผลไม้คือหน่วยมะเดื่อเต้าอั้นนะ หน่วยมะเดื่อ หน่วยอื่นก็บ่กิ๋นนะ กิ๋นแต่หน่วยมะเดื่อ แล้วก็ลงไปกิ๋นน้ำตี้แม่น้ำคงคาในบริเวณนั้น ความสันโดษของพญานกเนี่ยนะ ของพญานกคือนกสุวราช พญานกสุวราชนี่ก็ทำหื้อบัลลังก์แตนแก้วศิลาอาสน์นะ ของพระอินทร์อยู่บนสวรรค์ฟากฟ้า กระด้างขึ้นมาว่ะ นี่ โอ้ ท้าวสักกะเทวราชก็ส่องดูทิพเนตรดูเหตุภัย ก็ โอ้ เป๋นว่าพญานกเปิ้นปฏิบัติพออยู่พอกิ๋นเนี่ยนะ ก็ลองจะลองไปแสลงตั๋วไป ลงจากดาวดึงส์จันทร์ สวรรค์เทวโลกลงมา เพราะว่าจะลงมาทดสอบ ท้าวสักกะเทวราชฮู้ว่าพญานกนี่เปิ้นมีความสันโดษแต๊ก่ออี้นะ มีความสันโดษแต๊ก่อ คิดจะลองใจ๋ก่ะนะ พญาสุวราชนี่เป๋นพญานกเนาะ จึงเสกหื้ออันฟ้าผ่า หั้น บ่โตเสกหื้อฟ้าผ่า แพะ มันจะอย่างคนนั้นตี้เปิ้นไปหาเห็ด ไปหาเห็ดนี่ ปุโต ฝนตก ฟ้าฮ้องนี่ ไปอยู่ปื้นเก๊าไม้ใหญ่ก่ะ อย่ามากูนตี๋นขย่องขย่องไอ้นี่ อย่ามากูนตี๋นขย่อง แลหน่อยนี่ บัง เบะบัง เปิ้นเอาไอโซนยิงว่ะ เป๋นฮูมน้อยๆ ว่ะซะนะ เป๋นฮูมน้อยๆ ฮูลูกปืนมันเลาะขึ้นมาก่ะ ยองยื้อพอนี่ ปุโต พอสักปืนหั้นขาแหลกขาแหลก แต่เอาดำนัดนั่นแหละ ปอก มีมันปอกว่ะ บ่ฮู้ ถึงไหนอะ เพราะว่านกสุวราชนี่เปิ้นเป๋นพญานก กิ๋นแต่หน่วยมะเดื่อ แล้วก็ลุกมากิ๋นน้ำตาล แล้วก็เทวดาเนาะ พระเจก เตียน พระอินทร์ไข่มาเสง ลองมาทดสอบ ก็เลยแถลงกาย มันจะแถลงกาย แต่เปิ้นเสกหื้อฟ้าผ่าก่อนก่ะ ฟ้าผ่าต้นมะเดื่อนะ ฟ้าผ่าต้นมะเดื่อนี่แตกออกเป๋นสองว่ะ เป๋นสองเสียงเลยนะ ผ่ากึ่งด้วยเนาะ โอ้ ปรากฏว่านกบริวาร นกโตอื่นๆ หนีไปหมดว่ะ หันเช่นนั้นแล้วก็ปา ต้นมะเดื่อนี่มันแห้งต๋ายอะ ก็ปากั๋นบินออกจากหั้นไปเซาะหาตี้อยู่ตี้กิ๋นตี้ใหม่นี่นะ ไปเสาะหาตี้อยู่แห่งอื่นกั๋นต่อไป เว้นแต่พญานก พญานกสุวราชเต้าอั้นเน่อ ตี้บ่ไปไหน ยังคงอยู่ตี้หั้นตี้แห่งเดิมอะนะ บ่กึ๊ดจะไปหากิ๋นตี้อื่นเลยนะ แต่บ่หากิ๋นตี้อื่นประก๋านใด ต้าวสักกะเตวราชเลยมีความสงสัยว่า เอ๊ะ จึงแปลกจริงๆ จึงจำแลงแปลงร่างเป๋นพญาหงส์ มาเป๋นพญาหงส์บินมาจับเอากิ่งต้นมะเดื่อแล้วก็กล่าวว่า ต้านพญานกเอ๋ย นกโตอื่นๆ นะ เปิ้นก็บินไปหากิ๋นตี้อื่นหมดแล้วนี่ ต้นบ่าเดื่อนี่ก็มันแห้งแล้งไปแล้วนี่ มันมีหน่วยมีลูก ต้นบ่าเดื่อนี่มันต๋ายไปแล้วนะ ทำไมท่านถึงยังคงอยู่ตี้นี่แห่งนี้อีกนะ พญานกก็เลยตอบว่า พญานกเหย พญาหงส์เฮ้ย เฮานี่แหละนะ เฮานี่แหละนะ ต้นบ่าเดื่อต้นนี้ เฮาเป๋นตี้ปึงปาอาศัยของเฮามาแต่เหิงเมินนานนะ ก๋านตี้เฮาจะทิ้งไปเพราะไปหาประโยชน์ตี้ใดๆ ตี้อื่น บ่มีอีกแล้วนะ ฉะนั้นข้าพเจ้าจึงบ่สมควรไปไหน อยู่ตี้เนี่ย ไอ้นะ พญานกหงส์ทอง พญาหงส์ทองก็เลยได้ยินพญานกอู้ดังอั้นแล้วก็กลับเป๋นต้าวสักกะเหมือนเดิม แน่ เป๋นต้าวสักกะเหมือนเดิม มีความเลื่อมใสในความสันโดษของพญานกสุวราชนะ ก็เลยเนรมิตนะ โอ้ เนรมิตนี่มันโวยได้ เนรมิตต้นบ่าลำไย บ่ใจ้ลำไยนะ ต้นมะเดื่อนะ หื้อสมบูรณ์ดังเดิม มีหน่วยมีลูกหยังตลอด โอ้ เนรมิตนี่มันง่ายได้ เนรมิตนี่นะ ในกาลต่อมาต้าวสักกะนั่นก็คือพระอนุรุทธะผู้มีฤทธิ์นี่ และพญาสุวราช คือมักสันโดษ นั่นก็คือเราตถาคตเนี่ย เรื่องนี้ก็มีข้อคิดว่า จงพึงพอใจในสิ่งที่ตนมีอยู่ แน่ ศรัทธาเนอะ จะไปทะเยอทะยาน จะไปฟุ้งเฟ้อก่อหนี้ยิ่งอยู่ในสมัยนี้สมัยโลกเนอะ จะไปแปะไปเจิมหยังนะ จะไปแปะจะไปผ่อนหยังเปิ้นเนอะ ศรัทธา วันเดือนวัน ปีเดือนวันมันปันจอด ก็เดี๋ยวก็ศุกร์ ก็เดี๋ยวก็เสาร์ สามะเวยเนาะ ก๋านเฮาไปยืมไปหยังเปิ้นมา โต ขี้ดอกเงินออกกับเนี่ยนะ มันทำหื้อความเขตเนอะ ศรัทธาเนอะ มีความเขตนะ ฉะนั้นก็บัญญัติบัญญังกิ๋นหยังก็กิ๋นไปลงเนอะ นะ มีหยังก็กิ๋นไป เดี๋ยวก่อนเนอะ ศรัทธาตุ๊ลุง จะขอประกาศรายจื่อรายนามตี้เปิ้นมาฮอมกั๋นเนอะ ศรัทธาเนอะ วันนั้นก็มาติดก่อนก็บ่ได้ประกาศ เพราะว่าตุ๊ลุงบ่ได้เข้ารายการ ขอบคุณแม่ปันเนอะ อนุสา แม่ปันนี่ก็เปิ้นอยู่ปู้นน่ะ สะโลงเหนือ สะโลงใต้กะ ดอยสะเก็ดปู้นเนอะ เปิ้นปิ่นลื้อ โอ้ ก็ใค่หันโตตุ๊ลุงไว้ว่านะ เอาลูกเอาหลานมาไหว้พระธาตุ ก็มีแม่ปัน อนุสา นางสาวอรไทย อนุสา นางสาวเกษรา อนุสา ทำบุญอุทิศบุญกุศลนะ ไว้ปายหน้า เอาไว้ปายปากหน้าเนาะ แล้วก็มีศรัทธานายสุทัศน์ นางสุวารี พิชัย พร้อมด้วยบุตรด้วยหนึ่งซองเนอะ ขอบคุณเนอะ วันนั้นเปิ้นก็มาไหว้พระธาตุด้วย หลายวันละ โด ตุ๊ลุงได้ประกาศ เปิ้นบ่ลืมไปแล้วกะ นายธงชัย นางวิไลพร มหา เนี่ย พร้อมลูกๆ ทำบุญตานไว้ปายหน้าหนึ่งซอง นี่ แล้วก็มีศรัทธาญาติโยมทั้งหลาย อันนี้ปัจจัยถวายให้ท่าน โอ้ อันนี้ยังบ่ได้หื้อเด้อเนอะ สมศาสตร์นะ จะได้ปะกั๋นวันตี้ 2 ตี้ 3 ตี้ดอยนางแก้ว ปี้น้องเปิ้นจากอุโมงค์ละปูนปู้นนะ ศรัทธา อุโมงค์ละปูน แม่ภากา แม่พวงภากา จากอุโมงค์ลำพูนนะ ถวายปัจจัยให้ อันนี้ร่วมทำบุญผ้าป่าวัดป่าจันทน์ว่าดู ก็เอาหื้อเปิ้นเนอะ และถวายปัจจัยให้ท่านพระมหาสมชาติ ชาตปัญโญ ลำปาง เนี่ย แล้วปัจจัยถวายให้ท่านพระมหาสมชาติ ลำปาง แม่พวงภากา นะ บ้านอุโมงค์ละปูน วันนั้นเปิ้นมาปะตุ๊ลุง ตุ๊ลุงก็มีงานตังนอกวัดเนาะ เปิ้นก็ตานหื้อตี้ตุ๊ลุงพงษ์ ตุ๊ลุงพงษ์ก็เอาซองมาหื้อตุ๊ลุงเนี่ยกะ แล้วก็มีผ้าป่าทำบุญวัดป่าจันทน์ เวียงป่าเป้า อันนี้ปี้น้องป่ากองสารปีนะ แสงทองคำเจริญ เนี่ย ก็แถมหนึ่งซองเนอะ ก็ปะกั๋นปู้นน่ะ วันตี้ 2 น่ะ ไปนอนดอยนางแก้ว 2 3 แล้วก็อันนี้ แม่พวงผกา ถวายปัจจัยให้ตุ๊ลุงยองดอยน้อย โผดโธ่ ตกสำหลวนก่อนนะ น่ะ บ้านอุโมงค์ละปูนเนาะ ขอบคุณนะแม่พวงผกาเนาะ แม่พวงผกา แล้วก็อันนี้ปัจจัยถวายตุ๊ลุงยอง วัดดอยน้อย แม่แสงทอง คำเจริญ บ้านปากกอง โอ้ บ้านปากกองก็บ้านแม่บุญด่วนน่ะเนาะ บ้านแม่บุญด่วนเขา อันนี้บูชากัณฑ์เทศน์พ่อป๋าแม่ศรีพันธ์ อันนี้เปิ้นอยู่บ้านสองแควเนอะ อยู่สองแควนะ ป้อป๋าแม่ศรีพันธ์ เปิ้นก็ร่วมทำบุญนี่ ปะกั๋นตี้ไหนน่ะ จัดมื้นแล้วเนี่ย แม่พันธ์เนาะ ปะกั๋นจัดมื้นแล้วเหรอ เปิ้นบ่ลืมบ่แล้วกา มีศรัทธาแม่แก้ว เอกเรื่อง ดู ศรีจุมนะ แม่แก้ว ลืมบ่แล้วกา บ้านศรีจุม ตำบลบ้านเรือน อำเภอป่าซาง นี่ ถวายตานไหว้ภายภาคหน้าเด้อ ขอบคุณเด้อแม่ หนึ่งซอง อันนี้หมายมีนายธนกร นางจันเพ็ญ สุจา พร้อมครอบครัวเนอะ นางสาวพันนิตา สุจา ถวายหื้อลุงยอง โอ้ อันนี้พี่น้องบ้านเรือนนำแล้วนะ เลขที่ 219 หมู่ 4 ตำบลบ้านเรือน อำเภอป่าซาง หนึ่งซองเนอะ แล้วก็มีป้อน้อยอินคำ โอ้ อันนี้ป้ามว่านี่กันนะ ป้อน้อยอินคำ แม่เรือนชัยน้อย เปิ้นอยู่ดอนปิ่นเนอะ ทุ่งหลวงทอง ตำบลทุ่งหลวงทอง คือแล้วเปิ้นมาจะหลายนะ อำเภอแม่วาง ตำบลตาลไปน่ะ ไปปะกั๋นคืนน่ะ อีป้อเปิ้น ป้อเปิ้นนั้น อันมีแล้วเนอะกะนะ แถมอันหนึ่งกันเนาะ ขอบคุณ แต่คืนแล้วนี่ไปช่วยงานที่วัดใหม่พัฒนา คณะสงฆ์ตำบลยางครามเนี่ย โอ้ย เปิ้นมีก๋านปิ้นก๋านตึงไปในไปนอกคนเต็มนะ เปิ้นหล่อเตียนพรรษา ตุ๊ลุงก็ปิ๊กมาถึงวัดก็เกือบ 9 โมงอะ เกือบ 3 ทุ่ม ที่วัดใหม่พัฒนา ตำบลยางคราม แม่แก้วลี คำมา อันนี้เปิ้นอยู่ทุ่งปี โอ้ แม่สุทัศน์โดยดู นี่ถ้าเมื่อไปวัดจำลองแล้วก็เนี่ยดูเนาะ แม่แก้วลี คำมา ทุ่งปี แล้วก็แม่สุทัศน์ ดีมูลโดย ถ้าเมื่อวัดจำลองแล้วก็เนี่ย ยกยอดชัด อันนี้มีบัวคำ อินตยศ อันนี้ปะกั๋นตี้วัดพระธาตุดอยหล่อเนอะ เปิ้นถวายตานกาแฟด้วยนะ ขอบคุณเด้อแม่บัวคำ อินตยศ จากดอยหล่อ วันนั้นก็ตี้ดอยหล่อเปิ้นก็สรงน้ำพระธาตุ แม่คำ กุยแก้ว บ้านดอยหล่อ ค่าน้ำค่าไฟ 100 บาทเนอะ ก็แยกส่วนมา มีนายบุญส่ง นางบัวใบ เมฆโพธิ พร้อมครอบครัว วัด ค่าน้ำค่าไฟวัดพระธาตุดอยน้อย 100 บาทเนอะ ต่อจากหั้นก็มีแม่คำ กุยแก้ว ดอยหล่อ ค่าน้ำค่าไฟ 100 บาท และมีแม่กองคำ จันทรังสี แม่กองคำนี่ นี่กะ แม่กองคำนี่เปิ้นทำบุญตานไปหื้อปอศรีลาน ตุงคำ ปอศรีลาน ตุงคำ กู้ลายมือเนอะ ศรัทธา ปอศรีลานนี่เปิ้นมีแล้วตุ๊ลุงนะ ปะกั๋นคืนแล้วเนาะ ตี้อันหล่อเตียนเนี่ย หล่อเตียนตี้วัดใหม่พัฒนา อุทิศบุญกุศลตานไปหาเด้อ ของปอศรีลาน ตุงคำ อีแม่ฟังตึงวัน ขอบคุณเนอะ ขอบุญกุศลไปฮอดไปถึง เตนน้ำเตนธรรมไปแล้วเนาะ แถมอันหนึ่งก็คุณแม่อำมาลา วงแหวน อันนี้จากบ้านพระนอน พระนอนขอนม่วง แม่ริมเนอะ เปิ้นว่าชำระหนี้สงฆ์ 200 บาทเนอะ ขอบคุณเนอะ ปะกั๋นว่านี่กันเนาะ ตี้งานบุญตะว่าเนี่ย ตี้วัดใหม่นะ วัดใหม่เหล่ามณฑานะ ตี้บ้านเหล่าเป่าเนาะ เปิ้นแป๋งวัดใหม่กันเนาะ ศรัทธาญาติโยมตังหลาย จบปอดี ต่อไปเอาปอนด้วยกั๋นเด้อ ลง เอาปอนด้วย อันแม่สุข แม่นี่ตัวเนอะ แม่เพ็ญขาวเตี้ย พ่อสมศักดิ์ แม่เพ็ญขาวเตี้ย ตาจ้าง ทำบุญอุทิศบุญกุศลไปหาป้ออุ้ยน้อยปัน แม่อุ้ยเงินจินาอิ และก็นายอเนก ชัยกาวิน ตานไปหาคุณพ่อสอนชัย ชัยกาวิน หยาดน้ำเนอ แม่เพ็ญเนอ เอาปันปอนก่อน ยะถา วาริวะหา ปูรา ปะริปูเรนติ สาคะรัง เอวะเมวะ อิโต ทินนัง เปตานัง อุปะกัปปะติ อิจฉิตัง ปัตถิตัง ตุมหัง ขิปปะเมวะ สะมิชฌะตุ สัพเพ ปูเรนตุ สังกัปปา จันโท ปัณณะระโส ยะถา มะณิ โชติระโส ยะถา สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภะวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง สาธุ อ้าว ต่อไปตุ๊ลุงจะได้ประกาศข่าวสารงานบุญครูบาอาจารย์สักกำนะลุงเนอะ งานบุญก็เสี้ยงไปจัดหลายนะ ก็มาใหม่ก็มี งานใหม่มาก็มี วันที่ 28 เดือนเนอะ ศรัทธาเนอะ 28 มีงานบุญหลายตี้ก็เดือนเก้าดับนะ ก็มีวัดป่าลาน ตำบลสองแควนะ เปิ้นก็จะมีการสาระสรงสรงน้ำพระธาตุประจำปี โดยพระครูปลัดวัลลภ ฉันทสีโล ตุ๊เจ้าองค์ดำ พบกับลิเก ผลงานการแสดงลิเกของคณะเสน่ห์ชนศิลป์เปิดม่านทำการแสดงเด้อ วันที่ 28 เด้อ 28 ไปปะกันตี้หั้น แล้วก็มีหลายวัดโดย วัดตุ่นผึ่งเวงหนองหล่องโดยเปิ้นก็มีซอนะ วัดแม่บุญศรีเขาสร้างเล็ง ท่านพระครู ท่านพระมหา ท่านอาจารย์มหาเบลเนาะ ธีรพันธ์ ธีรกิติ เปิ้นก็ โอ้ นั่นเปิ้นก็มีงาน จับเดียวกันนะ วัดของท่านพระอาจารย์อานาลัย อานาลายโยด้วยกันเนาะ เก้าดับอะ แม่นเออ วัดหนองเงือก วัดหนองเงือกนะ หลายวัดอยู่ อ้าว ก็ขอเชิญร่วมทำบุญสาระสรงสรงน้ำพระบรมสารีริกธาตุ แล้วก็ใส่ขันดอกไม้ 32 มหาบารมี ตี้วัดกู่งูลื่นเนอะ วัดกู่งูลื่นก็ตั้งอยู่ตำบลน้ำดิบ อำเภอป่าซาง ในวันที่ 30 มิถุนา แล้วก็ 1 กรกฎาเนอะ 1 กรกฎานี่ก็เป็นพิธีสงฆ์ด้วย ใผจะไปเป็นเจ้าภาพสังฆทานก็ดีนะ พระสงฆ์พิธีจำนวน 30 รูปนะ ก็รูปละ 1,000 ตา หรือตามเจตนา หรือว่าท่านจะไปรับเป็นเจ้าภาพเปิดโฮงตาน ข้าวน้ำโภชนาหาร ติดต่อได้นะ ที่พระอธิการประสบโชค วิสุทธิธารี เบอร์โทรศัพท์ 093 159 9542 093 159 9542 เนอะ 9542 หรือว่าจะติดต่อที่ปอหลวงภูมิพัฒน์ตะกัน หรือว่าปอหลวงหนานหยุด ก็ได้นะ วัดพระบาทหัวเสือ ตำบลบ้านหลวง อำเภอจอมทอง เปิ้นจะมีงานสรงน้ำพระธาตุเนอะ ประเพณีสรงน้ำรอยพระพุทธบาทนะ ที่วัดพระบาทหัวเสือ ตำบลบ้านหลวงนี่ก็ในวันที่ 28 เหมือนกันเนอะ 28 ก็คือเดือนเก้าดับเหมือนกันนะ ก็ไปกินไปตานกันสายใต้นะ ทุกวันที่ 23 ของเดือนเนี่ย วัดศาลา ตำบลน้ำแพร่ อำเภอหางดง โดยเมตตาบารมีธรรมหลวงปอพระครูโชติสุวรรณสอน ซึ่งเปิ้นก็จะมีงานเนอะ จะมีงาน คือเปิ้นจะจัดทุกวันที่ 23 เปื้ออุทิศบุญถวายเป็นทักษิณานุปทานแด่ครูบาเจ้าอินตากตปุญโญ พระครูพิพิธปุญญาภิรักษ์เนอะ ก็ไป ผ่านมาแล้วกันเนาะ วันที่ 23 ว่าแล้วกะ ละ ผ่านมาละ แล้วก็ทุกวันที่ 23 ตวยนะ ก็ไปร่วมทำบุญกินตานกัน งานต่อไปวันที่ 25 พรุ่งฮือนี่เนอะ ตุ๊ลุงก็จะได้ไป เปิ้นโทรมาก็ไป พอไปกู้ปีอะ ตุ๊ดมา 2 ปีแล้วนี่เนาะ วัดมงคลวรารามร่องเคอกวาว ตำบลหนองโยง อำเภอเวียงหนองล่อง ในวันที่ 25 นี้เปิ้นจะมีการสรงน้ำพระธาตุ แล้วก็ สมณรูปเหมือนของครูบาอุ่นเมืองคุเนสโก ครูบาอุ่นเมืองคุเนสโกนะ ในวันที่ 25 เนอะ ตามกู้ปีมีแผวแข่งกอง มีแผวซอ ปีนี้ก็มีซออยู่เนอะ ไปฟังน้ำฟังซอกันเนอะพี่น้อง ท่านพระอาจารย์นครฝากประกาศเจริญพรมานะ แล้วก็วันที่ 4 กรกฎาคม นิยมเนอะ อันนี้งานเข้าใหม่ ว่านี่เปิ้นโทรมา ก็เจิญโลมทำ ไม่ใช่โทรมาแหละ หันเฟซเปิ้นเนาะ วันที่ 4 กรกฎาคม ก็เปิ้นจะมีการทำบุญฉลองอายุวัฒนมงคล ในเมตตาบารมีธรรมหลวงปอพระครูกัลยาณธรรมนิวิทย์นะ เจ้าคณะตำบลสีเตี้ย วัดหลวงสีเตี้ย ครูบาเจ้าเสาคำถาวโร วันที่ 4 กรกฎาคมทุกปีเนอะ ก็ไป ว่าจะไปเป็นเจ้าภาพสังฆทานก็ชุดละ 2,000 แล้วก็เป็นทุนการศึกษาพระเณรแถมนะ ทุนละ 1,500 ก็ดีนะ เราไปติดต่อสอบถามนะ ในวันตี้ 2 กรกฎาเนี่ย คณะสงฆ์ตำบลยางคราม โดยเมตตาบารมีธรรมอาจารย์ท่านพระครูสถาพร พัฒนรังสี เจ้าคณะตำบลนะ ตี้เปิ้นหล่อเตียนตะวาเนี่ย คือละตุ๊ลุงปิ๊กมาเถิง 9 โมง 3 ทุ่ม โอ้ คนนักคนหลายนะโยมเน่อ เปิ้นนั้นมากั๋นนะ ใส่สูทขาวมาหมด มีท่านนายกถนอม กำใจ นายกเทศบาลตำบลยางครามเนาะ ท่านกำนันเย็น แสงตาล่า แล้วก็ตังมีเล่าหลายโดยสดาเนาะ คณะสงฆ์เปิ้นปิ๋นกั๋นเน่อ ตำบลยางครามเนาะ เปิ้นจะไปตานเตียนนะ ตำบลทุ่งหลวงทอง ตำบลใก้เคียง ตำบลยางครามแถมอี้นะ แล้วก็จะขึ้นไปตานวันตี้ 2 กรกฎา ตี้วัดพุทธศรีคีรี ตำบลบ้านแปะ อำเภอจอมทอง เปิ้นจะไปตานพระพุทธรูปก็ดี ตานเตียนวสา ตานผ้าป่ากั๋น ก็ปากั๋นไปเน่อ ตี้วัดพุทธศรีคีรี อาจารย์วรรณชัย ชยานันโทนะ เวลาบ่าย 3 โมงเป๋นต้นไป ใผบ่ได้ไปก็ฝากฮอมกั๋นไปเน่อ นะ เอ้า ข่าวสารงานบุญ โอ้ จบแล้วกั๋นเนี่ยนะ จบแล้ว ตุ๊ลุงก็จะเปิดสาย แล้วก็เดี๋ยวนี้ก่ำลังเปิดอันนี้นะ เปิดโทรศัพท์ ก็เดี๋ยวก็จะได้ตั๊กตางไลน์ แต่ศรัทธาตี้จะโทรเข้ามาก็เบอร์ 089 955 6506 นะ อันนี้ตุ๊ลุงก็บ่ได้ไปไหนนะ วันนี้ 24 เนาะ 25 พูกก็ไปปะกั๋น ตี้วัดร่องเคิกกวาวเน่อ ศรัทธาเน่อ ร่องเคิกกวาว ไปฟังน้ำฟังซอกั๋น อาบน้ำธาตุ อาบน้ำสรงน้ำ ครูบาอุ่นเมือง คุเณสโกนะ ตี้วัดมงคลวราราม ร่องเคิกกวาว ตะวานี่ก็ครูบาศรีหมื่นเปิ้นมาตานฝากไว้นี่นะ มาตานวัดใหม่ ครูบาศรีหมื่นมา เปิ้นเสียศพแล้วบ่เข้าวัดสักกำ โลดมาเลยว่ะนะ มาเถิงงานเป่งเรื่องว่า โอ้ เปิ้นสังมาโวยอี้ลอ เผียวหมดละ มีตุ๊เจ้าสักตุ๋นนะตุ๊อี้ลอ เลยมาตานฮอมฝากไว้นี่เน่อ แต่ได้เอาไปหื้อเปิ้นอยู่นะ สองซอง นะ ท่านพระปลัดจำนัน สุธีโรนะ เดี๋ยวกั๋นเน่อ ยังบ่ได้ตั๊กตางไลน์เต๊อะนะ ใจ๋เย็นๆ ตั๊กตางไลน์ก่อน ก่ำลังเปิดเนี่ยนะ เนี่ยนะ โอ้ เปิ้นตั๊กตางไลน์ ก่ำลังเข้ามาเนาะ ตุ๊ลุงปิดไว้เจ้าเนาะ แม่ครูทองคำ ทิวงศ์คำ เดี๋ยวกั๋นเน่อ ตั๊กตางไลน์ก่อน แม่ครูทองคำ ทิวงศ์คำ เสาหิน ศรีบัวบานนะ แล้วก็ดอยน้อยพัฒนา ตำบลหนองหาร สันทราย แม่สุทัศน์ ดีมูล ท่านเจ้าอธิการ เดี๋ยวกั๋นเน่อ เปิ้นน้องกบ เปิ้นน้องเบล เดี๋ยวก่อน แล้วก็เจ้าอธิการวิชา สุจิณโณ เจ้าคณะตำบลม่วงน้อย โตยเนาะ เปิ้นอยู่วัดป่าตาลเนาะ ป่าตาล แม่หลวงสุมา ลังกาพิน สี่แยกป่าห่า แม่พลอย มณี โตย สี่แยกป่าห่าเนาะ แม่หลวงสายฝน จันทร์กุณะ โตย โยมพี่ยุพิน หอมมาลา ปี้น้อย จากแม่หยวก โตยแม่จิรพันธ์ โมป้อ จากเวียงป่าเป้า อันนี้แม่ศรีทร จากไชยปราการนะ แม่แดง อัมพร จากแดนดอกไม้ ศรีจอมทอง แม่ศรีดา จากเวียงป่าเป้า โตย และปี้น้องน้ำดิบน้อย ดงนิมิต โตย สิบปัน ชันทรา ครูบาศรีหมื่น โตยเน่อ อันนี้ตั๊กมาตางไลน์ถาม สลี บุญเติม โตย โอ้ อาจารย์เลิศพันธ์ โตยเน่อ เปิ้นตั๊กมาตางไลน์นะ เอาละ ตอนนี้ไลน์ก็บ่ปอหลาย เพราะก่ำลังเปิดสาย ก่ำลังเปิดวิทยุ โทรศัพท์ โทรมาตั๊กตายกั๋นเบอร์ 089 955 6506 ตี้โทรมาเจ้าเข้ามาใหม่ ขอโต้ษ ตุ๊ลุงกดวางเนาะ อ่านไลน์บ่แล้ว 621 เข้ามา อันนี้เบอร์ใหม่มานี่ เจริญปอน นมัสการครับอาจารย์ หลวงพ่อกฤษเนาะ หลวงพ่อกฤษ อ๋อ โซลาร์เซลล์มันเสียไง เครื่องมันจะไปวิทยุมันดับ หลวงพ่อกฤษ ผมใช้โซลาร์เซลล์อยู่ อ๋อ ตอนนี้ก่อนนะครับ โอ้ ขอบคุณเนอะ ปางโม่ ปางโม่เนาะ ปางโม่จากเชียงดาว ขอบคุณนะหลวงพ่อ ไหว้สาครับ นมัสการนี่ก่อนเนาะ นมัสการครับหลวงพ่อ หลวงพ่อกฤษ เดี๋ยวเปิ้นจะไปบิณฑบาต เจริญปอน กราบไหว้สาครับ โอ้ ป้อน้อยบุญปั๋นมาแล้ว ความสุขอยู่ที่ความพอใจเนาะ แม่นแล้ว แม่น ถูกต้องเลยป้อ โอ้ ฝนตกก็เลยรอนี่ มีหรอ มีฝนหรอ ฝางตกเนี่ย เสียงสะท้อนหมดเลยเนี่ย โอ้ย ฝนดีให้ลำได้ โอ้โห ตุ๊ลุงเทศน์ธรรมวันนี้เยี่ยม โอ้ สาธุ จัดยาได้พาเล่นงานเล่นงาม ค่อยๆ เทศน์ไปนะ มาถึงจบ จะไปฟังก็จะเย็นๆ จุ๊บๆ ข้าไหว้สาธุลุงเลย โอ้ ขอบคุณป้อน้อยบุญปันเด้อ สาธุ สาธุ โธ่ กำลังใจตุ๊ลูกตุ๊หลานไปเนาะ อ้าว เจริญปอน ไหว้สาธุลุง พี่น้องบ้านไกล ป้อนั้นประเสริฐเนาะ ครับ ฟังแต่เจ้าครับ ชัดเจนดี ม่วนดีครับ มีสาระประโยชน์ดีครับ ชัดเจนดีเนาะ วันนี้เป็นวันจุ่มวันเย็นนี่ฝนก็ตกเสียๆ นี่ครับ มันจะตกยังเปิ้นนะ ครับ ครับ หน้าน้อยหน้าแดง ครับ ขอกำลังใจตุ๊ลุงหน่อย ให้ตุ๊ลุงได้อยู่ดีมีสุข รักษาความดีนี่ครับ โอ้ เป็นครับ ให้บุญพระบุญเจ้าบุญศีลบุญทานรักษารักษาตุ๊ลุงครับ โอ้ ใช้ต่อไปครับ สาธุ ขอบคุณป้อนั้นเด้อ ไหว้สาครับ ป้อนั้นประเสริฐ จากนาน้อยนาแดง จังหวัดน่านปู้นน่ะ พี่น้องบ้านไกล เจริญปอน นมัสการครับ น้องกบเปิ้นน้องเบลมาแล้ว ฟังแต่ตีเที่ยงคืนแล้วเนอะ ตุ๊ลุงเนอะ โอ้ น้องเปิ้นน้องกบ เปิ้นน้องเบลเนาะ ครับผม นี่น้องกบ เที่ยงคืนแล้วเนอะ น้องกบ วันนี้นะ ตื่นเช้าเลย ลูกกรุงเทพฯ ฟังเลย โอ้ ดีแล้ว ดีแล้ว ลูกเจ้าเด้ ครับ ครับผม นมัสการเนี่ยครับ เจริญปอน สาธุ สาธุ เนี่ย อ้าว 089 955 6506 เจริญปอน เจ้า ไหว้สาเจ้า ยายน้อย ก่อนศีลสมาธิปัญญาเนาะ ศีลเนี่ยเป็นสามตอนนะเจ้า ผู้ถือศีลมีธรรมกำพระสอน ก็คลายฮ้อนจิตใจหลายสมัย ทำแล้วเกิดปัญญาแจ้งตาใน เกิดฝักใฝ่ในธรรมพระสัมมา ผู้ถือศีลนั้นจะปกสงบจิต จะฮู้ติดฮู้ต่าง สางปัญหา เพราะพระจะมีในตนพ้นโศกา เพราะปัญญาตาในใจแจ้งธรรม คือมีศีลน้อมไปในกุศล เมตตาคนคู่คนฝึกฝนไว้ มีฝึกสติปัญญารักษาใจ อย่ามัวไปของข้ากับอารมณ์ ถ้ามีศีลจักเยือกเย็นเห็นในตน เมื่อฝึกฝนตามหลักพระสอน มีสติระงับดับนิวรณ์ เตียวนางนอนยอมคลายกายใจเจ้า กำยองวรรณกรรมนะเจ้า กำว่าเตียวหมอเนาะ ภาษาไทยแปลว่าเดินคล่องเจ้า ไหว้สาเจ้า เตียวหมอเหรอวะเนี่ย ไอ้นายเนาะ ลืมแหมข่าวนึงเนอะ ศรัทธาวัดช้างเขาน้อยเนอะ ช้างเขาน้อยเหนือนี่ก็ท่านอาจารย์บดิกาไพฑูรย์ ขันติทโร เปิ้นจะมีงานทำบุญฉลองกาตั้งเจ้าอาวาสปริญญาโดยวันที่ 4 เนอะ วันที่ 4 กรกฎานะ ก็ไปฟังซอกัน ตุ๊ลุงก็จะได้ไป เปิ้นโทรมาว่าลืมไป ลืมเอาลุงแฟ้ม วันที่ 4 เนอะ พวกเจ้าก็ประกาศนะครับ ขอบคุณตุ๊ปีไพฑูรย์เนอะ ตุ๊ปีทูล วัดช้างเขาน้อย เปิ้นจะมีงานฉลองกาตั้ง แล้วก็ปริญญาโดย 4 กรกฎา ไปปะกันที่วัดช้างเขาน้อยเหนือ เจริญปอน กราบไหว้สาเจ้าตุ๊ลุง โอ้ รอมึนไปหน่อยก้า แม่ศรีทรเนาะ เจ้า แม่ศรีทร อันนี้หนองบัวไชยปราการ ฝนตกเหรอ ตกเจ้า แน่ ตกนะ เจ้า น่ะ ป้าน้อยว่าฝนตกอ่ะ ตังเมืองฝางน่ะ โอ้ ไปงานเขาดำตกขนาดเลย หนองหวางว่ะ โอ้ จุ่มเย็นดีแต๊ เจ้า จุ่มเย็นแต๊ ชัดเจนดีเนาะ เจ้า ขอบคุณแม่ศรีทรหลายๆ เน้อ เจ้า หนองบัวไชยปราการ นี่เปิ้นถึงผาดอะ ทุกครั้งนะ ทุกตนทุกองค์นะ เปิ้นโทรมา วันที่ 28 แถมวัดนึงนะ ลืมประกาศไป ตี้วัดแม่ฮ่องไคร้ของครูบาแดงเนอะ ท่านพระครูชลทานพิทักษ์ เปิ้นจะมีงานสรงน้ำพระธาตุภาคตอนบ่ายเนอะ ภาคตอนบ่ายตี้วัดแม่ฮ่องไคร้นะ เจริญปอน ยายพร ยายพรมาแล้ว ยายพร อันนี้เพลงเนี่ย ร้องบัวแดง เพลงเนี่ย ร้องบัวแดง คุณหมอครับ เปิดแล้วเหรอ เพลงยายพรอ่ะ คุณหมอครับ เปิดคุณหมอคะแล้ว เพลงยายพรน่ะ เจ้าอ่ะ ซื้อโอ้ย บอกเขาภาพคอยอย่างเขา เออ มันเป็นหยังอะ ดีแล้วเหรอ ฟื้นโตมาแล้ว เดี๋ยวนี้เสียงก็ดีมาแล้ว ว่านี่เสียงอบๆ มาใจเสียงหนัก ไม่ใช่ว่าเทศน์ธรรมเนี่ยเหรอวะ เทศน์ธรรม เจ้าเทศน์ธรรม ผู้ก็จะเทศน์อยู่ ผู้อะ ผู้ก็มีกิจกรรมไหว้พระฮับศีลเนี่ยกะ โยงข้าวบาตร โยงข้าวพระเจ้าใส่บาตรกัน แก้มข้ามมามจู้เกมกะ กะละมังทั้งเป๊ะเนี่ย แม่ใหม่ แม่ใหม่ศรีวิชัย เปิ้นอยู่ปุ้นน่ะ อยู่อันบ้านไฮปุ้นน่ะ เปิ้นว่า เปไม่ก่อ ตุ๊ลุงเปไม่ก่อ เขาก็ว่าเปหยัง เอาเปหามตุ๊ลุงก็ไม่ใช่ ปิดว่ากะละมังทั้งเป๊ แม่ใหม่ศรีวิชัยนะ เป็นห่วงอยู่โควิด โอ้ แม่น่ะ แม่น่ะ บ่ต้องไปประมาท กาดจะไปตกเน้อ ใส่แมสเด้ เปิ้นเปิด เปิ้นเปิดประเทศ เปิ้นเปิดวัด แม่พรจะไปเปิดแมส เปิดวัดที่หนึ่งนี่นะ เออ อ้าว ขอบคุณยายพรเน้อ บุญฮักษาก้ำจูเน้อ ผู้โทรมาแถม 0899556506 บ่าย 3 โมงแถมบึดฟังพระอาจารย์เน้นหลักเน้อ เปิ้นจะมาเข้ารายการ เจริญปอน เจริญ รายการ โอ้ ปอนนั้น ปอนนั้นเนาะ ปอนนั้นอ้าย ปอนนั้นอ้าย วัด ปอจานปุ้น วัดแพะโป่ง แพะโป่ง ปออาจารย์นั้นอ้าย ก็เนี่ย ตุ๊ลุงสบายดีละ สบายดีแล้วปอ สบายดีละ เออ ก็นั่นแหละ นี่โทรไปถามอันสามเณรล่างว่า มันนี่มันเหมือนสบายนะ มันเป็นอ่อนนี่เลย เออ มันเป็นอิดเป็นอ่อน อ่อนแข้งอ่อนขา ยกแขนยกขาบ่ขึ้นได้เลยอะ เปิ้นว่าปิลุ่มโงยว่ะ ภาษาเมืองนะ ปิลุ่มโงย ภาษาแพทย์เปิ้นบอกว่ากล้ามเนื้ออ่อนแรง ดีแล้ว เติมน้ำ กล้ามเนื้ออ่อนแรง ก็เลยบอกให้หมอว่า ความผอม เติมน้ำเกลือก่อน มื้อๆ เนี่ย เอาย่อยมิด มิดว่า ถามหมอว่า หมอ ตุ๊ลุงยกกินน้ำเดียว ยกดื่มน้ำเดียวเนาะ ไปใจ้จะได้ตุ๊ลุงน่ะ สบายดีเนาะ ปอนานเนาะ สบายดี สบายดี โทรหากันบ้องกา โทรหลังไมค์ก็ได้เด้อ วันแรกผมก็โทรไว้ก็ เอ๊ะ ตุ๊ลุงน่าจะพักผ่อนหรือไง หยุดโทรไปเนี่ย วันนี้ว่าง วันนี้ไม่ได้ไปไหน ขอบคุณปอนานเนอะ ปูน ครับ นมัสการครับ นมัสการ วันพุธ วันพุธ วันพุธปะกันที่บ่น ปูน วันพุธปะกันที่ร่องเขือกวาว มาเนอะ เจริญปอน แม่เพนนะ เจ้า อ๋อ ว่าไปเลยแม่เพน ดังกอยหอ แสงควายสว่างจ๋า แสงธรรมะสว่างใจ๋ สว่างจ๋าได้แสงควาย สว่างจ๋าได้แสงธรรมเจ้า โอ้ อีกอะ ดังละ ชัดเจนนี่เนาะ ชัดเจนเจ้า ชัดเจนเจ้า โอ้ ขอบคุณแม่เพนเนอะ เจ้า เจ้า แม่เพนคนสู้ชีวิตจากตาจ้างเนอะ เวงหนองหล่องนะ สู้ชีวิตนะ เจริญปอน เจ้าตุ๊ลุง อ๋อ เสาวลักษณ์นะเจ้า อ๋อ แม่เสาวลักษณ์ ตะกี้อัน แม่สีทอนก็มาเหรอ มาแล้วเหรอ เจ้า ฟังตุ๊ลุงอยู่นะเจ้า อ๋อ ตั้งแต่เปิดเพลงแล้ว โอ้ ตื่นเช้า ใส่ปากกา ฝนตกตุ๊ลุง นั่นก็ฝนตกสิ มัน ตอนนี้มีเนาะ เจ้า มันก็ฮ้อน แต่พระบาทอุดมชัดอยู่เจ้า โอ้ ดีแล้ว ดีแล้ว ขอบคุณนะ เจ้า แม่เนอะ ไหว้สานะเจ้าตุ๊ลุง สาธุ ขอบคุณ เจ้า แม่เสาวลักษณ์ ชัยปราการนะ เข้ามาแล้ว อ้าว 0899556506 เจริญปอน เจ้า กราบไหว้สาเจ้าตุ๊ลุง โอ้ จังซองมาแล้ว อ้อยหน่อยนี่เหรอ แม่สายพิน อ้อยหน่อยนะเจ้าเนาะ แม่สายพิน กัลยา เจ้า ขอจะไปเหลือกำปิตามารดาเป็นเจ้า คนแก่คนเฒ่า คนสอนเฮากำดี กำลังเป็นสาวจีนารีหนุ่มน้อย จะไปฟัง อยู่ก้อยเอากู้ข้างมาปิง หัวอกของหญิง ถ้าพอจะเป็นบาบับ คือไปจังมาถ้าหยัง มาอายแม่ตุ๊กปอ จะตายหาเงินส่งลูกเต้า เสียใจ แต่เล่าย้อนลูกเต้าบ่ฮักดี จะไปหาเสียทิ้งกับพ่อใจต่างบ้าน ความเศร้าเฮานั้นมันหายาก เต็มที่กำลังเป็นสาวจีอกบ่ตันตึง ฟังซ้อนรถบึงกอดแอวตามกลางกอง ถ้าขอ หมู่ลูกหมู่เต้า เฮียนจบก่อนแล้วเล่า ไปเอาผู้ข้างเคียขอ จิตใจ๋แต่นอสับสน ปนปี้เซาะหาเงิน ใจ้มีดอกเบี้ยหยังมาแป๋ง เงินล้านเงินแสน เงินกองทุนหมู่บ้าน สิให้ปอบอกข้าง จำนำ สปก อิดใจ๋แต่นอ หัวอกแม่ก็จะอา เป๋นว่าลูกของข้าเอาเงินไปจุ่มบ่ได้ เจ้า พี่ลาตุ๊ลุงเนาะ ขอบคุณแม่สายพินเนอะ เจ้า แม่ไหว้สาเจ้า สาธุ ขอบคุณนะตุ๊ลุงเนอะ นำธรรมคำสอนนะเจ้า โอ้ ขอบคุณเจ้า สาธุเจ้า สาธุ โต้ จังโซเฮามาแล้ว โอ้ เข้ามาใหม่เด้อ สายข้างตะเจ้าเข้ามาใหม่ ตะไล ตะไล ปรุงชัยปะกันเนอะ วันที่ 4 เนาะ ตี้วัดฉางข้าวน้อย งานบุญฉลองกาตั้งเจ้าอาวาส งานบุญฉลองปริญญา หลายอย่างเนาะ ผาดมา เลินมาสี่เตื้อแล้วอะ ก็เน้มเลินละนะ เอาวันที่ 4 แน่นอน ตี้วัดฉางข้าวน้อย ตุ๊ปีทูลเนอะ เจริญปอน ไหว้สาครับตุ๊ลุง จังซอม่วนดีเนาะ จังซอม่วนนะ ปคน เนาะ ม่วนแท้ ปคน ภูคาเหนือเนาะ ฝนตกก็ตุ๊ลุง มีฝนเหรอ มีเหรอ มีฝน หวังขนาดนะ อันนี้ปอสมจิตอะ จำมันได้อะ ก็ว่าเหมือนเสียงเหมือน ปคน นึกว่าภูคาเหนือไง ปอสมจิตนะ มาแล้ว ใช่ บ้านใหม่โป่งผา บ้านหยังก่อ บ้านโป่งผา ใหม่โป่งผา ใหม่โป่งผาเนาะ ดี ครับผม ฝาง ฝาง โอ้ สบายดีเนาะ สบายดี ฟังเจ้าแล้วเนาะ โอ้ ฟังแต่เจ้าแล้ว ดีแล้ว ดีแล้ว พวกเจ้าก็มาอยู่ พวกเจ้าก็มาอยู่ ฟังไปโทรมา อันนั้นปอสมจิตเนอะ ครับผม ฟังไป อาบน้ำฟังธรรมไป พวกก็มาอยู่ สาธุเนอะ อยู่ดีมีสุขเนอะ ปอสมจิตเนอะ โอ้ ครับผม ปอสมจิตนี่ก็ติดตามตลอดนะ เปิ้นก็สุมาเด้อ เปิ้นก็ติดตังติดเต้งเหมือนกันนะ ศรัทธานะ เอี้ย ไผบ่ฮู้ก็ไผ เฮาฟังเปิ้นเหมือนปิ้นหยังอะเนาะ เฮาฟังซ้ำพองนะ ปุตตะอู้เสียงป้อยจะดีนะ อีแม่จะไปไหนลูก อีแม่ติดเตียงตุ๊เนี่ย โอ้ เป็นดีดูอะ เจริญปอน นมัสการครับลุง อ๋อ พี่นันซิกใหม่ พี่นันจันทร์มาแล้ว น้องเขต น้องเขต เรื่องว่าจะได้ น่าจะกดบัตรตันอะไรอีก ตันแล้ว ตันแล้ว 60 ผู้ใหญ่ ครับผม พี่นันจันทร์ ครับ เป็นกำลังใจให้ลุงตลอดนะครับ โอ้ ขอบคุณหลายๆ เนอะ ขอบคุณหลายๆ เนอะ ครับ วันนี้เสียงม่วนแล้วเราก็นี่ ผมจะว่าเหรอ ว่านี่ใส่เสียงหนักแต่กะ วันนี้เสียงป้อยดีละ ครับ ป้อยดีแล้วครับ ตั้งแต่พอดีนี่เสียงรู้สึกว่า ดีแล้ว คือแล้วก็ปิ๊กมาก็ปอคำว่าก็ใจเสียงหนักเหมือนกันนะ สองงานเหมือนกันนะ วัดใหม่มณฑา แล้วก็วัดใหม่พัฒนา ภาคเจ้าภาคค่ำเนาะ ขอบคุณพี่นันหลายๆ เนอะ โอ้ สาธุ พี่นันเนี่ยกะเปิ้นบอกว่า โอ้ ตุ๊ลุงบุญนักบุญหลายกะ ผมไปนอน 2 คืน 3 วันกะนะ อย่างตุ๊ลุงเอี้ย ไอ้วะ ตุ๊ลุงนอนคืนเดียว ตุ๊บุญนักบุญหลายไว้เนอะ โอ้ ขอบคุณ เจริญปอน ไหว้สาเจ้า แม่จันทิพย์ เจ้า แม่จันทิพย์ เกตกาลามมาแล้ว ฝากไหว้สาท่านหลวงปอด้วยเนอะ เจ้า ฝนมาตกนะเจ้าอันเนี้ย ฝนตกอ่ะ นิดๆ หน่อยๆ มันตกบ่หลาย มันตกบ่หลาย แต่แม่ตอนนี้มีฝนมีกะฮ้อนเนอะ ไม่แน่ วันนี้แม่อัน เพราะแม่หมอพรสมใจแล้วเราได้ฟังคุณหมอค่ะ นั่นแหละ คุณหมอค่ะน่ะ ยายพรน่ะ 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 คุณหมอค่ะ หมอค่ะน่ะ แม่ ชัดเจนเนาะ แม่จันทิพย์เนาะ เจ้า โอ้ ขอบคุณแม่จันทิพย์หลายๆ เนอะ อยู่ไปก็ทนไปได้เจ้า อะกะ ฟังไปทนไป มันเป็นหยังอ่ะ โธ่ คือจะมาฮอดกิ่งลุงน้อยนะ เจ้า คือจะมาฮอดแม่จันทิพย์กิ่งลุงน้อยนางแก้ว ตกอ่ะเนาะ ถ้าเปิ้นหนตางมันดีเนาะ ลูกหลานมาปัดขี้ฝุ่นเนาะเนี่ย วันที่ 2 น่ะเปิ้น ขึ้นไปอะ น่ะ เดี๋ยวนี้ง่ายละ โธ่ เปิ้นขึ้นไปสี่ก็ได้ทีแล้วเหรอ วันที่ 2 เนี่ย เจ้า จะไปนอนกันแล้วกะ วันที่ 3 เปิ้นไปงาน วันที่ 3 ปิ๊กมาก็เดินแวะเข้าที่ช้างขาน้อย ไปนอนที่โตยตุปีทูล เจริญปอนนะแม่เนอะ เจ้า ไหว้สาเจ้า วันที่ 3 ก็เป็นวันดา วันที่ 4 ก็ฉลองกาตั้ง ที่วัด ฉางข้าวน้อยเหนือเนาะ ตุ๊ปี้ทูล เจริญปอน ไหว้สาเจ้าลุง อ๋อ แม่ศรีก่ะ เจ้า แม่ศรี สบายดีแล้วเจ้า แม่ศรี ปัญโญ สบายดีแล้วเจ้าเนาะ สบายดีแล้วเจ้าแม่ แม่ศรี อ๋อ ปัญโญ วันที่นี่จะไปหานะเจ้า ได้ก่ะ ได้ก่ะ วันติดตามเก่า วันติดนี่วัน ต้องถามวันที่ก่ะ วันที่ 26 ก่ะแต่ 27 ก่ะเนาะ ไปถึงเลย มาเถอะ มาเถอะ 26 ก่ะเจ้า 26 เจ้า ตานเก่าวัดเนาะ เจ้า แม่ศรีปัญโญ แล้วก็จะไปถึงเวลาได้หมู่นะเจ้าเนอะ เจ้า เจ้า เป็นหยัง เป็นหยัง จะไปหลายวัดนะ ไปเก่าวัดเนาะ เจ้า โอ้ ขอบ ถ้าว่าไปถึงจะโทรหาตุ๊ลุงนะเจ้า ดีละ เนาะ ถ้าโทรมาถึงไหนก็โทรมาก็แล้วกันนะแม่เนอะ เจ้า ไหว้สาเจ้า สาธุ วันที่ 26 ก่ะเนาะ 25 พุกวันเสาร์ มงคลวราราม 26 ก็ไปไหนนะ เจริญปอน กราบนมัสการเจ้า อันนี้ศรีโพธารามเนาะ เจ้า โอ้ย วันนี้ตุ๊ลุงเก่ง แต่ดังกอยนะแม่เนี่ยว่าหยังก่อ เจ้า วันนี้ตุ๊ลุงเสียงดีเจ้า เสียงดีแล้วเนาะ วันนี้จำแม่นเลยเจ้า ฟังตั้งแต่เช้าแล้วนะเจ้า โอ้ ดีก่ะ ศรีโพธาราม แม่สุขแก้วเนาะ เจ้า อยู่ดีมีสุขนะแม่เนอะ บุญฮักษาเนอะ เจ้า โอ้ สาธุ สาธุ ศรีโพธาราม ศรีลาพร ยังมาเถอะเนอะ สุขแก้วเหมือนกันอะ เจริญปอน เจ้า กราบไหว้สานะตุ๊ลุง โอ้ คุณตาอยาก วันนี้ก็มีบุญแถมวันหนึ่งอะนะ ตื่นขึ้นมาก็ได้ยินเสียงน้ำเสียงธรรมจากตุ๊ลุงเนอะ แม่สุขแก้ว ศรีลาพร จิตเตี้ยพระองค์ละปูนเนอะตุ๊ลุง กราบไหว้สานะตุ๊ลุงนะเจ้า บุญฮักษานะ อยู่ดีมีสุขนะ แม่สุขแก้วเนอะ แท็กกันมาเลย เจ้า กราบไหว้สานะ สาธุ สาธุ สาธุเจ้าตุ๊ลุง สองสุขแก้ว สุขแก้ว ศรีลาพร กับศรีโพธารามนะ ทัดกันมาเลยเนาะ อ้าว เข้ามาแถมเวลาหลายอยู่ เจริญปอน เอ๊ะ ดอยสะเก็ดมา นมัสการตุ๊ลุงเจ้า แม่จันหอม อิตาเปียนะเจ้า แม่จันหอม อัน เจ้า ฟังอยู่เนอะ แม่จันหอมอยู่อัน ปุ้นเจ้า ป่าตึงหลวงปู่ล่าเจ้า ป่าตึง ป่าตึงมาแล้ว โอ้ หายไปหลายวันแล้วเนี่ย โอ้ มันกะถ้าฟังตุ๊ลุงก็บ่ได้ยินสักเตื้อ แต่กะเนาะ อันสถานีดีแล้ว ดีแล้ว ก็นี่ชัดเจนดีเนาะ เจ้า กราบนมัสการนะตุ๊ลุง ขอบคุณแม่จันหอมเนอะ เจ้า โอ้ ป่าตึงหลวงปู่ล่า นี่ตัวแทนเนอะ ตัวแทน จันหอมตังสันนาเมงเนาะ ฟังอยู่เหรอ สันนาเมง ตังปุ้นหั้นแล้ว อันเมงทอง เมงทอง แม่อันเนี้ย รัชนีเขาเนาะ เจริญปอน ไหว้สาเจ้า ตุ๊ลุงนำชัยวัฒน์ โอ้ แม่อุ้ยอินเนาะ อุ้ยอินมาแล้ว แม่อุ้ยอินเด้อ ฟังตุ๊ลุงตั้งหมดทีแรกเด้อเจ้า แม่สาบสะเมิงเนาะ ชัดเจน ชัดเจนเจ้า ว่าก็ลือ ฟังอัน ฟังเสียงอัน โฮงโง่น่ะเนาะ โฮงโง่กะ 103 โฮงโง่ นะ เจ้า แดนดินถิ่นล้านนาเนาะ เจ้า โอ้ กำลังใจ ขอบคุณอุ้ยอินเนอะ สาธุ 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 ข่าวสารงานบุญการงานก็มีหลายอยู่เนอะ โดยเฉพาะศีลหน้านี่นะ สดาเนอะ ที่ตุ๊ลุงประกาศไป เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่บุญศรีสร้างเล็ง ตุ่นผึ่งน้องหล่องมาแล้ว อันมหานิมนต์อันตุ๊ลุงเหรอ เปิ้นว่าหื้อดูแม่ เป๋นหยัง เป๋นหยัง เปิ้นเอาธรรมดาอยู่ เจ้า แต่เปิ้นมีหยังเปิ้นถึงโทรมา นั่นเนาะ มันบ่เปิดเป็นทางการ นั่นกะ มันเปิดเป็นทางการ ปีหน้านี่ครบสูตรเนอะ ปีหน้านี่เอาเต็ม เจ้า เต็มสูตรเลย มีซอ เจ้า มีหยังอะ มีเก เจ้า เต็มใจนะ เจ้า พี่น้องตังตุ่นผึ่งเปิ้นโฮมอีกเก โฮมซอนะ เต็มหน้าเวที แต่ โอ้ แต่กะ เหมือนมากระทักตุ๊ลุงให้ก่อนนี่เนาะ ท่านมาหาเปิ้นว่าจะ เอาน้อยๆ อยู่ เอาไว้ปีหน้า เต็มสูตรเนาะ เจ้า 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 โอ้ ท่าน ฮะ ฟังตลอด โอ้ วันนั้นน่ะ โอ้ ก็ว่าตุ๊ลุงไปโรงพยาบาล อาจารย์มันโยงก็ว่าบ่ต้องอัน โทรหาเปิ้นเนอะ เปิ้นหมอเปิ้นจะว่านี่อีเนาะ อ๋อ เห็นยังได้ก็เจ็บหัวเข่า เอ๊ะ ก็ว่ายังได้ โอ้ มันเจ็บแล้วมันอ่อนไปเลยกะ ยกแข้งยกขามันขึ้นน่ะแม่ สุมาเด้อ เปิ้นว่ากล้ามเนื้ออ่อนแรงเนี่ยว่ะ นะ ก็เติมน้ำเกลือ 2 ขวด 2 ถุงขึ้นดีมานี่ แต่นอนโฮงยาคืนเดียวนะกะ วันที่ 9 ก็ออกมาแหละ น้ำมนต์ กุศลบุญนะกะ แท้แท้ โอ้โห กูนี่ไม่ได้จัดรายการเนี่ยก้าไอ้เนาะ แม่นเนาะ โอ้ ก็การนึก มดบ่สิเหมือนตุ๊ลุง แม่นน่ะ มันเปิ้นขอให้น้ำอ่ะเนาะ อนุโมทนาบุญ โอ้ ด้วยเด้อ สาธุ หายโวยหายนี่ แล้วก็อัน เป็นกำลังใจป้อยตลอดนะตุ๊ลุงเด้อ โอ้ ขอบคุณหลายๆ แม่เด้อ เจ้า สาธุ ไหว้สาเจ้า ไหว้สาเจ้า แม่บุญศรีสร้างเลงเด้อ ตุ่นผึ่งน้องหล่องเด้อนี่นะ เปิ้นก็ฟังตลอด ขอบคุณแม่บุญศรีเด้อ เจริญปอน กราบไหว้สา ฮ่านมาแล้ว สายบุญมาแล้ว หลวงพ่อมานิด ดอยสะเก็ด ดอยสะเก็ดเนี่ยก็เป็นตัวแทนดอยสะเก็ดเลยอะ แต่ ยามเมื่ออ่อนแรงนี่ห้ามกินนอนะ นี่เอาสักกำเดียว นี่เอากำเดียว โอ้ ได้ มันมีวิตามิน ต้องกินไข่ ต้องทานไข่ตัวของ แต่ น้ำพริกนี่กินข้าวลำอยู่ เขากินผักขี้เหล็กมันเป็นยาเนาะ แม่นอะ ใกล้จะเข้าพรรษา ฟิตดีๆ นะ โอ้ 57 ถ้าป่วยก็ใครก็คิดถึง ใครก็ส่งกำลังใจให้บ่มีอะ นั่นกะ แม่น แต่ว่าไปที่อัน ปุ้น บ้านร่องขุ่น ตำบลสันปูเลย เปิดฟังวิทยุตุ๊ลุงทางปุ้นก็จะน่าเฮ้ย อ๋อ ขอบคุณหลายๆ เนอะ เป็นวันตะวานี่วันดี เป็นวันมงคล เป็นขึ้นเฮือนใหม่ เปิ้นมาเอาวันคณะสงฆ์บุญแม่ปง ท่านสมเพชรเป็นประธานสงฆ์ โอ้ ดีอะ มาติดต่อกับผม ผมก็ว่า ถ้าเป็นลูกหลานท่านเจ้าตังเพศยังมาเอาดูเจ้าตังพุ้นเนี่ยต้อง เปิ้นว่าขอเอานิมนต์ตุ๊เจ้าตังตำบลแม่ปงก็แล้วกันเนาะ ตุ๊ลุงเนาะ มันฮับง่าย โอ้ ก็ได้บุญได้กุศล ตังบุญเปิ้นก็ฟังกัน ที่ตุ๊ลุงเปิดเสียงเปิดหยังนี่นะ เปิ้นก็ถามผมว่า อันเนี้ยตุ๊ลุงมันนี่แต่พอดีโฆษกมา พออาจารย์เปิ้นฮู้จักผม เปิ้นก็เลยฮู้เรื่องตุ๊เจ้าของวัดแม่ปง แม่ปงก็ให้ท่านธนิเทราม ลามมาถึงสำนักสงฆ์ของบุญเนี่ยครับ บัดโทรก็บ่ได้ เหมือนเฮาหันมามันมักแต่ลุงด่า ครับ ครับ โทรมาได้ มันเป็นธรรม มันเป็นธรรมชาติแล้วนะ แต่ ก็ฝากเสียงฝากสายไปตั้งแม่จันเรือนใสเลยเนอะ ที่เปิ้นถวายพาหนะให้ท่านเด้อ อัน โอ้ แม่จันเปิ้นก็ว่าก็มา ฝากสายไปทางบ้านแม่จ้องโตย บ้านศพเขาดำก็มี ได้ไปหอมบนนี้ บ้านแม่จ้องบ้านเก่าเนาะ แล้วก็ฝากเสียงตุ๊ลุงยอง ฝากเสียงตุ๊ลุงมานิดไปที่บ้านสันน้ำเมงด้วยเนอะ ครับ ญาติโยมลำพูนเนอะ ที่มากินมาทานที่ตุ๊ลุงเนอะ ครับ ขอขอบคุณทุกเสียงทุกสายทุกท่านทุกคนที่รับฟังวิทยุธรรมะจากลุงยองคืนวันนี้ สาธุ มันพุกสารพัดสารเพ ยกบ้านไว้วัด อย่า พุก สะเพเหระ อย่าไปลืมนะ นิมนต์นิเทศธรรม อันนี้ผมเข้าภาษาวะนะ นี่สอหาเด้อ บ่ลืมเหรอ แล้วก็กันมาปฏิบัติมาทีละ ครับ ข้าวสารกระสอบสองกระสอบ โอ้ ขอบคุณล่วงหน้าเด้อ เดี๋ยวไปหาด้วยกันนะ แล้วก็อู้กันน้ำม่วน ครับ แล้วก็พวกเนอะ ไอ้กลางเดือน ไอ้กรกฎาคม พยายาม ได้ก็ได้ นะ ได้ก็ได้ เดี๋ยวเอาป้ากันด้วยนะแก้ว เอาป้ากันด้วยนะแก้ว ครับ ครับ วันที่ 2 ก็ไปนอน บ่ฮู้ว่านั้นอาจจะมาว่างหรือว่าก็เดี๋ยวอย่าลองดู ก่อนเราก็ต้องไปแน่ๆ งานนี่สองสามงานนี่นะ แต่ว่าเจอพระครูโชติฐานว่ามันซึ้งจ้ะ เจอกัน ไปเนอะ ไปเนอะ พระครูโชติฐานว่าเนาะ ไปเนอะ ไปกายอ่ะ โอ้ ไปกะครับ ไปเนอะ แต่วันใดมันแน่ตัวเนอะ เอ้ยเนาะ เอาไหว้สา ด้วยความเคารพ ครับผม ไหว้สาหลวงพ่อครับ สาธุ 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 พระครูชลทานก็มานอนด้วยกันในละวัดใหม่เนี่ยวันนั้นน่ะ เปิ้นเอาเต็นท์มา ตุ๊น้อยก็มาเนาะ ตุ๊น้อยวัดจอมแจ้ง เจริญปอน ไหว้สาเจ้าตุ๊ลุง โอ้ แม่จันมาแล้ว เจ้าภาพหมู่นั่นนะ สี่คนกันเลย แต่กะ โอ้ เอาไว้ไหนเนี่ย ใบมันเนี่ย แต่กะ เดี๋ยวแหละ พุกเจ้าหามกำ มาประกาศ ทำบุญ ทำบุญสามหลังน่ะเนาะ ตุ๊ลุงดอยด้วยเนาะ ครูบาดอย ตุ๊ลุงดอย วัดม่อนจอมห่อ ที่ไปวันที่ 18 นั่น จะเอาไปตามเป็นหลัง แล้วก็ อันพระครูเอ้ย ตุ๊ลุงเอ้ยเนาะ สามหลังกันเนาะ หลังหนึ่งหลายพันอยู่กะ ตานรถเป็นล้านสามอะ ตานตุ๊ลุง 400 พอดีอยู่กะ หลังไหนยัง 449 อะ ตุ๊ลุง ดีกะ ดีกะ นั่นแหละจ้ะ ร่วมกันทำบุญไป ความสะดวกสบายเนาะ สะดวกสบายแต่ โอ้ เก็บก็ง่าย ไปไหนก็ไปตุ้ย แม่นอะ โอ้ สะดวกสบายแต่ ว่าปี้คำเหรอ บ่ายโมงปลาย เหมือนกันนี่ก็บ่ายโมงปลาย ก็มาเข้ารายการแทนท่านอาจารย์อยู่ เปิ้นไป 3 วัน ฝากรายก๋านวันนี้ ไปแถวพะเยาปู้นละกั๋น เปิ้นไปพะเยานะกะ เปิ้นไปนอนปู้น 3 คืน โลดไปตี้ทำบุญอันป้อเจ้าน้องขุนตวยกะ เปิ้นไปเตย ไปงานศพนั่นกั๋นนะ นั่นกะ รายงาน เปิ้นไปเตยเน่อรายงาน ได้อยู่ได้ยังกะ อากะ โธ่ อันนี้ตุ๊ลุงนี่บ่ได้ไปไหน อยู่วัด มีบุญ ตังใดก็ดีไปหมด แต่ เวงตากก๋าน โอ้ ขอบคุณแม่จันเน่อ เจ้า ไหว้สา ธุ ว่าเปิ้นก็เอาเพลมาตานตวย ป้อสะอิ้งเข้ามาหมดเนาะ ปี้น้องตังหลายแก้วดอยแดนนะ มากั๋นหมด โอ้ ว่านี่นักปั่นจักรยานน้องเหล็ก ผมว่าฮู้จักผมว่าตุ๊ลุงนะ ผมว่าลูกป้อแก้วเนาะ อยู่ลาวดูป้อแก้ว โอ้ พระเอกในดวงใจ๋ตุ๊ลุงเน่อนะ ป้อคำ ป้อแก้วเนี่ย ปุถุมก่อนเนี่ย เปิ้นเป๋นบ่าวเนี่ย เหมือนพระเอกหนังนะ กรุงศรีวิไลนะ ว่าลูกบ่าวเปิ้นขึ้นมาปั่นรถจักรยาน มาอู้กั๋นจันเมินนะ น้องเปิ้นก็ปั่นรถจักรยาน เจริญปอน เจ้า ไหว้สาตุ๊ลุง ฟังอยู่นะเจ้า โอ้ มาปิดท้ายดูแม่สายทองนี่ ฟังเปิ้นโทรจิกจักนั่นเดียวแต่ นั่นนะ บึดก็โทรมาตี้เณรลักษณ์กำเน่อ บ่าย 3 บึดนะ เณรลักษณ์ออกอะ วันนี้ วันนี้นิมนต์เณรลักษณ์ไปกำนึ่งเนาะ ว่าเปิ้นก็บ่ได้อู้ดีสักกำ มันคนหลายเด้ บึดนี้เณรลักษณ์เปิ้นจะมาเข้ารายก๋านแตนตุ๊ลุง จะแตนท่านพระครูวันศุกร์ พูกวันเสาร์ก็ออกอยู่ พูกนะ ตอนเจ๊า บึดบ่าย 3 ก็เณรลักษณ์เอ๊ะกะเนาะ ตุ๊ลุงก็ติดต๋าม ว่าตุ๊ลุงก็บ่ไปไหนวันนี้ แต่ฟังเณรลักษณ์ ไปไหนเนี่ย อยู่บ้านนะตุ๊ลุง ดีละ ดีละ ใค่เข้าพรรษาเนี่ย นอนวัดนอนวาแล้วเนาะ ขอบคุณแม่สายทองเน่อ สาธุ แม่สายทอง เจ้าบทเจ้ากลอน แม่สาย อ่ะ สุดท้ายแต๊ๆ อินดูเปิ้นบุญมาหยุ่นๆ เจริญปอน ขอเจริญปอน โอ้โห ปี้อ้ายเฮามาปิดท้าย แตนรถอยู่เนาะ แตนอยู่ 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 ลื่นหลง ลื่นหลง เกิดรถจะเจ้า แตนเปิ้นตะนั่นก็ได้บ่หยุดอะ ได้ขี่รถไป เปิ้นไปก็ดีอะ ดีแล้ว ดีแล้ว มาช้าดีกว่าไม่มา มาช้าดีกว่าไม่มาแต๊กะ แม่นเนาะ อันตุ๊ปี้อันฟังบ่ได้ก็ มันนั่งเฮาบ่ฟังเปิ้นก็ เปิ้นบ่ได้โทร บ่ได้โทรก่อนเนาะ โทรมันแน่นใจ๋ เอาโทรมาจาก ตั๋วแตนเนาะ ตุ๊ปี้ว่าแต๊ ตั๋วแตน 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 ตั๋วแตนกะ ปี้น้องก็ อัน เอา ขออันนี้เลย ตุ๊ปี้บ่อู้นักอะเนาะ เวลาตุ๊ปี้มีนักเนาะ ครับ วันหลังกั๋นเนาะ วันหน้าวันต๋าโทรมาแถม พูกมีอยู่ ก๋ำลังใจ๋ ก๋ำลังใจ๋ตุ๊ปี้เน่อ ขอบคุณเน่อ สาธุ ครับ สาธุ กราบไหว้สาครับ จะได้กิ๋นข้าวลำกั๋นเนี่ย ปี้อ้ายลื่นหลงเปิ้นฮ้องตุ๊ปี้ ตุ๊ปี้ แต่ผมโต้กิ๋นข้าวลำในวันนี้นะเนาะ เอ้า ขอบคุณเน่อ ขอโต้ษตวยเน่อ ตี้เปิ้นโทรมาตุ๊ลุงบ่ฮับตวยเน่อ เพราะว่าหมดเวลาตุ๊ลุงปอดี วันนี้วันศุกร์เนาะ ก็เดี๋ยวก็ฟังพระครูแดงเน่อ ชลธาร พิทักษ์ แล้วก็ท่านอาจารย์ไมตรี คเวสโก วัดพระบาทตากผ้านะ วันศุกร์นะ อันนี้ก็หลวงพ่อกฤษนะ ปางโม่ เจียงดาว ขอบคุณไหว้สานะครับเน่อ พ่อน้อยบุญปั๋น มโนคร จากเสาหิน ฝาง สาธุ ขอบคุณป้อน้อยตวย ป้อหนานประเสริฐ นาน้อยนาแดง จากเมืองน่านเน่อ น้องเบี้ยว ไม่ใช่ น้องกบเพื่อนน้องเบี้ยว นี่ก็มาฟังอยู่ แล้วก็มียายน้อยกาดนัดตวยเน่อ แม่ศรีทอน หนองบัว ไชยปราการ ฝนตกปรอยๆ ยายพร ร้องวัวแดง สันกำแพง เชียงใหม่ ป้อหนานอ้ายเน่อ แพะโป่งเน่อ อันนี้ตั๋วเขียวตุ๊ลุง ป้อหนานอ้ายนี่นะ ตั๋วเขียวสุมาเนี่ย ป้อหนานเน่อ แม่เพ็ญ ขาวเตี้ย จากต้าจ๊าง เวียงหนองล่อง คนสู้ชีวิต แม่สวรักษ์ ไชยปราการ โอ้ ฟังอยู่ แม่สายพิน กัลยา จังซอ ประจ๋ำคลื่นสีขาวเฮาเน่อ ป้อสมจิตเน่อ บ้านใหม่โป่งผา ฝางเนี่ย ป้อหนานซิกใหม่ ปี้หนานซิกใหม่ จากหนองเขียด 1 นะ แล้วก็แม่จันทิพย์ เกตการามเน่อ แม่ศรี ปัญโญ จากสารภี แม่สุแก้ว ศรีโพธาราม สารภี แล้วก็แม่สุแก้ว ศรีลาภรณ์ จากบ้านโฮ่งนะนี่นะ แม่จันหอม ป่าตึง หลวงปู่หล้า ตั๋วแทนเน่อนี่นะ แม่อุ้ยอิน แม่สาบ สะเมิง ก็ตั๋วแทนเหมือนกั๋น แม่บุญศรี สร้างเล็ง ต้นผึ้งเน่อ เจริญปอนเน่อ แม่บุญศรีเน่อ หลวงพ่อมานิต ถาวโร สำนักสงฆ์ฮอมบุญนะ แม่จันเรือนใสนะ กองเสบียงอันยิ่งใหญ่ แม่สายทอง ธัญญาแก้ว ตั๋วแทนปี้น้องห้วยกาน แล้วสุดท้าย ลื่อหลง ปี้อ้ายตายโหเฮาเน่อ ขอบคุณกู้เสียงกู้สายเนอะ ศรัทธาญาติโยมตังหลาย ก็เดี๋ยวก็ฟังรายการต่อไป ตุ๊ลุงก็อู้ผิดอู้ถูกอย่างใดก็สุมาตวย ปุ๊กก็มาฟังกันแถมใหม่เนาะ ปุ๊กก็มาอยู่ อยู่ดีมีสุขเหมือนกันจุผู้จุคนเนอะ ขอบคุณสถานีทุกคืนตวย ขอบคุณศรัทธาญาติโยม ไผโทรบ่ติดก็แลงปึ๊ดโทรหาเณรหลักทำการบ่าย 3 ฟังกันต่อไป อ้าว ตุ๊ลุงนำรายการจากลาศรัทธาไปก่อนเนอะ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง